นี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ศรัทธาญาติโยมตังหลาย วันนี้ปบปะกั๋นเป๋นวันอังคาร วันอังคารตี้ 12 เดือนธันวา ศักราชพระพุทธาได้ 2566 พระวัสสา วันนี้ก็เป๋นแฮม ถ้าเดือนเหนือเนาะ แฮม 1 ค่ำ แฮม 1 ค่ำ เดือนแฮม 1 ค่ำ ขึ้น 1 ค่ำก้า ศรัทธา วันนี้ขึ้น 1 ค่ำ เดือน 3 แฮมหมดไป ใจ๋แฮมอยู่ ขึ้น 1 ค่ำ เดือน 3 ก็ใก้จะสิ้นปี๋ ใก้จะจบปี๋แล้ว ศรัทธา วันนี้วันตี้ 12 แฮม เหลือแฮมบ่กี่วันเนาะ ก็จะหมดศักราช 2566 ต่อไปก็เป๋นพุทธศักราช 2567 ก็จะมาเถิงหมู่เฮาตังหลาย วันเวลาล่วงไป ล่วงไป บัดนี้ท่านตังหลายทำอะไรอยู่ พระพุทธองค์ได้ตรัสสอนภิกษุตังหลาย ตลอดเถิงสาวกตังหลาย พุทธบริษัทตังหลาย หื้อตั้งอยู่ในความบ่ประมาท เนื่องจากว่าพระองค์หันภัยของความประมาท บ่ว่าจะประมาทอะหยัง ศรัทธาอี่ป้ออี่แม่ตังหลาย ขับรถประมาทก็เถิงแก่ชีวิต สร้างความเสียหายแก่ตั๋วของเฮา และคนอื่นตี้เป๋นผู้ร่วมเส้นทางเดียวกั๋น ผู้สัญจรไปมาตี้ใจ๊ถนนหนตาง ก็อาจจะได้ฮับอุบัติเหตุจากก๋านตี้เฮามีความประมาท ความประมาทเกิดจากหลายสาเหตุ เกิดจากความคึกคะนอง เกิดจากคนตี้เป๋นอันธพาล เป๋นผู้ตี้มีปัญญามืดบอด เป๋นคนตี้บ่มีสติ เป๋นคนตี้มักจะหุนหันพลันแล่น คนประเภทนี้มักจะตั้งอยู่ในความประมาท ศรัทธาญาติโยมตังหลาย แล้วความประมาทตี้พระองค์ทรงได้ตรัสย้ำสม่ำเสมอ เป๋นความประมาทในก๋านใจ๊ชีวิต ในบางคนประมาทในวัยว่าเฮานี่ยังหนุ่มยังน้อยอยู่ ยังบ่แปงแฮงนัก ยังแข็งแรงเตื้ออยู่ ยังบ่เจ็บบ่เป๋นหยังเตื้อ ยังหนุ่มน้อยอยู่ บ่เข้าวัดเข้าวาบ่ไป ทำบุญทำกุศล ใผจะทำทำไป ฉันจะสนุกสนานม่วนนันอย่างเดียว เข้าวัดบ่ม่วนเหมือนกับไปร้านอาหาร มัวแต่มัวเมาลุ่มหลงความสนุกสนานเพลิดเพลินในกามคุณตังหลาย รูปสวยๆ เสียงเพราะๆ สัมผัสนิ่มนวล รสชาติอร็ดอร่อย อะหยังตี้เป๋นสิ่งตี้รื่นเริงบันเทิงใจ๋ คุเข้าหา วิ่งเข้าไปใส่ วิ่งเข้าไปหา แม้นจะใจ๊เงิน ทองมากมาย ก็ต้องก๋านความสุขลักษณะเช่นนั้น ซึ่งความสุขต่างๆ ตี้เจือโดย เป๋นไปโดยกิเลสตัณหา ความสุขตี้ต้องอาศัยเหยื่อ ตี้มีเหยื่อเป๋นสิ่งล่อ เป๋นความสุขชั่วครั้งชั่วคราว เป๋นความสุขส่วนใหญ่ก็จะกลับมาตุ๊กข์แหม ศรัทธาญาติโยม ในกามคุณตังห้าก็ดี ในกามารมณ์ตังหลาย ความสนุกสนานเพลิดเพลิน ได้สนุกสนานขนาดนี้แล้ว โอ้ ถ้ามีสตางค์เพิ่มแหม ก็อยากจะสนุกสนานเพิ่มเข้าไปแหม รสนิยม รสนิยมของความเพลิดเพลินนั้นบ่ฮู้จักจบสิ้น ศรัทธา ถ้าเฮาได้ยินเสียงเพราะๆ ไพเราะเพราะพริ้งนะ มีเงินเต้าอี้ ซื้อได้เต้าอี้ ก็ซื้อไปฟัง ถ้ามีเงินนักกว่านั้น ต้องก๋านความสนุกสนานตี้รื่นรมย์นักกว่านั้น ก็ไปซื้อสิ่งตี้รื่นเริงบันเทิงใจ๋ ตี้สูงกว่านั้น ตี้ราคาสูงกว่านั้น โดยก๋านใจ๊ทรัพย์สินตี้ตั๋วมีอยู่เนี่ย เพื่อสนองกิเลสตัณหาของตั๋วเก่า ศรัทธาญาติโยม บ่มีวันจบวันสิ้น กิเลสตัณหาจะปาเฮาไปสู่จุดนึ่งตี้เปิ้นเรียกว่าจุดแห่งอบายภูมิ จุดแห่งความเสื่อม ชีวิตของคนเฮามีแต่เสื่อมไปโดยวันโดยเวลา วัยยะหรือว่าความเสื่อมนี้ มีแก่เฮาทุกท่านทุกคนตั้งแต่เกิด ตั้งแต่น้อย ตั้งแต่ออกจากท้องแม่มา เฮาได้แก่ชรา ซึ่งเฮามองบ่หัน เฮาคิดว่าเป๋นก๋านเจริญเติบโต แต่นั้นคือวัยยะความเสื่อมตี้มันเสื่อมจากก๋านเป๋นเด็กตี้อยู่ในต๊อง ออกมาจากต๊องแม่ ก็เสื่อมจากวันตี้ 1 วันตี้ 2 ตี้เฮาเรียกว่าก๋านเจริญเติบโต ความเสื่อม ความสิ้นไปเสื่อมไปจะปรากฏกับเฮาอย่างชัดเจนเมื่อเฮาอายุนักขึ้น เมื่อเฮาเฒ่าชะแลแก่ชรา เรี่ยวแรงแฮงบ่ค่อยมีแล้ว ก็จะสัมผัสได้ว่า โอ้ เฮาแก่แล้ว บางคนแก่แล้วก็บ่ยอมแก่เตื้อ อยากจะเตะปิ๊บดังอยู่ ไปเซาะอะหยังมาเสริมมาเพิ่มมาเติมแหม บางพ่องก็อาหารเสริมแปงกว่าอาหารตี้กิ๋นประจ๋ำ เพื่ออะหยัง เพื่อจะหื้อสุขภาพพลานามัยแข็งแรงอยู่ เพื่อจะได้สนองกามคุณตังหลาย เรื่องรื่นรมย์ตังหลายนั้น หื้อมันยังคงอยู่กับตั๋วเก่า เอาจินตนาก๋ารตี้เป๋นความสนุกสนานรื่นรมย์แต่ในอดีต อยากจะมีความรื่นรมย์เมื่อแบบต๋อนตี้ในอดีตต๋อนเป๋นคนหนุ่มคนกำ ก็ต้องหาอะหยังมาบำรุงบำเรอปรนเปรอตั๋วเก่า ศรัทธา แต่ก็ได้ชั่วขณะชั่วเวลานึ่งๆ เท่านั้น ต๋ามสัจธรรมตี้แท้จริงคือธรรมชาติ สุดท้ายมันก็เสื่อมไป เสื่อมไปเรื่อยๆ บ่าเรี่ยวแรง บ่าแฮงตี้เกยมีมันก็จะเสื่อมไป แม้กระทั่งผิวหนังตี้เกยเต่งตึงมันก็จะเสื่อมไป เป๋นหย่อนยานไปเรื่อยๆ ไปเรื่อยๆ ศรัทธาญาติโยม เฮาจะยอมฮับหรือบ่ยอมฮับ ธรรมชาติทำหน้าตี้ของมัน บ่อยากแก่ บ่อยากแก่ จะบำรุงอย่างใด บางพ่องก็อาศัยมีดหมอ บ่อยากแก่ก็ไปผ่า ไปตัด ไปดึง ไปจัก ไปหยังหื้อเปิ้น หื้อมันเต่ง มันตึง มันเด้ง มันดึงอยู่ตลอดนะ แต่สุดท้ายก็สู้บ่ได้ ศรัทธา สุดท้ายก็ต้องปล่อยวาง สุดท้ายมาปบ 90 100 แล้วนี่ โอ้ ศรัทธาจะดึงมันอย่างใดไหวเนาะ ผิวพรรณวรรณะของคนเฮา เขาเรียกว่าเซลล์ก็ดี ฮอร์โมนต่างๆ ตี้ทำหื้ออยู่ในวัยหนุ่มวัยสาว มันก็ใจ๊เพียงชั่วครั้งชั่วคราว ต๋อนตี้เป๋นวัยหนุ่มวัยสาวเท่านั้น พอเลยวัยของมันแล้วเนาะ เลยวัยแล้ว เป๋นวัยทองแล้ว จะหื้อมีฮอร์โมนเหมือนหนุ่มสาวนั้น มันเป๋นไปบ่ได้เนาะ พระองค์จึงตักเตือนว่าอย่าประมาท อย่าประมาทในวัย อย่าประมาทในก๋านสร้างสมคุณงามความดี อย่าประมาทในก๋านทำบุญทำกุศล ศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้าเฮาประมาท โอ้ รอก่อน วันนี้ก่อนก่อยทำดี วันพูกก่อนก่อยทำดี วันนี้ทำบ่ดีก่อนเต๊อะ วันนี้ฆ่าสัตว์ก่อนเต๊อะ วันพูกก่อยฮักษา ก่อยมีเมตต๋าต่อสัตว์เนี่ย ศรัทธา ถ้าเฮาทำบาปทำอกุศลอย่างอี้นะ ศรัทธาญาติโยมตังหลาย โดยกึ๊ดว่าวันนึ่งเฮาจะทำดีทดแทน สิ่งตี้เป๋นความชั่วตี้เฮาทำไป มันก็เป๋นความชั่วตี้ติดต๋ามตั๋วเฮาไปอยู่ดี เฮาจะทำดีทดแทนในตางหลัง ก็ความดีก็หื้อผลเป๋นสิ่งตี้ดี จะไปหื้อแตน ไปใจ๊หนี้แตนความชั่วนั้นบ่ได้ ศรัทธา สิ่งตี้เป๋นผลชั่วตี้เฮาสร้างความบ่ดี มันก็จะติดตั๋ว พระพุทธองค์จึงได้ตรัสว่า ความชั่วอย่าทำเสียเลยดีกว่า เพราะอะหยัง เพราะทำแล้วมันหม่นหมอง มันมัวหมอง มันทำหื้อเฮาไปตกในนรกอบาย พระองค์ทรงสนับสนุนหื้อคนตังหลายทำความดี ความชั่วอย่าทำเลยดีกว่า อย่าทำเลยดีกว่า เพราะอะหยัง เพราะทำแล้วมันมีผลตี้ทำหื้อเฮาประสบความตุ๊กข์ยากลำบาก บ่ว่าเป๋นความชั่วเล็กน้อย หรือว่าความชั่วยิ่งใหญ่มหาศาลอย่างใดก็แล้วแต่เต๊อะ ศรัทธา จื้อว่าเป๋นความชั่ว เป๋นสิ่งตี้บ่ดี เป๋นสิ่งตี้ทำความเบียดเบียนแก่ตน แก่ผู้อื่นแล้ว มันเป๋นความชั่ว เป๋นความบ่ดี เป๋นอกุศลธรรมทั้งนั้น เฮาต้องส่องเสพ ต้องสั่งสม ต้องอบรมตั๋วเก่า หื้ออยู่ในคุณงามความดีตลอด เพื่อจะได้ห่างไกลจากอบายภูมิ พุทธศาสนาหรือว่าศาสนาต่างๆ โดยหลักโดยเนื้อหาสอนหื้อคนเป๋นคนดี สอนหื้อคนตังหลายอยู่ในสังคมแบบสันติภาพ แบบมีความสุข คือบ่เบียดเบียนตนและบ่เบียดเบียนผู้อื่น ทุกคนรังเกียจก๋านถูกใส่ร้ายป้ายสี รังเกียจก๋านตี้ถูกรังแก ข่มเหงคะเนงร้าย รังเกียจก๋านเอารัดเอาเปรียบ ฉะนั้นถ้าเฮารังเกียจสิ่งหมู่นี้ คนอื่นก็เช่นเดียวกั๋น ศรัทธา เฮาก็บ่ควรจะไปเอาทำร้ายทำลายชีวิตของผู้อื่น เฮาบ่ควรจะเอาเปรียบผู้อื่นโดยประการทั้งปวง คนเฮาจะอยู่ด้วยกั๋นได้นั้น ด้วยจิตตี้มีเมตต๋า สัตว์ตังหลายบนโลกใบนี้ตี้เกื้อกูลหนุนจ้วยอยู่ด้วยกั๋นได้ ก็เพราะความเมตต๋ากรุณาเท่านั้น ถ้าเมื่อใดสัตว์โลกนี้มีแต่ความเหี้ยมโหด มีแต่จิตใจ๋ตี้หยาบช้าหยาบกระด้าง บ่มีคุณธรรม บ่มีศีลธรรมอยู่ในจิตใจ๋ อยากจะฆ่าใผก็ฆ่า อยากจะทำร้ายใผก็ทำ อยากจะเอาเปรียบใผก็ทำ สังคมโลกนี้ก็จะวุ่นวาย จะอยู่กั๋นอย่างบ่มีความสุข ศรัทธาอี่ป้ออี่แม่ตังหลาย เพราะฉะนั้นเฮาเป๋นจาวพุทธนับถือพระพุทธศาสนา ได้เกิดมาฮ่วมยุคฮ่วมสมัยในศาสนาของพระสัมมาสัมพุทธเจ้าโคตมะโคดม พระองค์ทรงสั่งสอนต๋ามฮีตฮอยของโบราณ พุทธเจ้าแต่ก่อนเก่ามา เปิ้นสอนหื้อตั้งอยู่ในความดี ละความชั่วตั้งอยู่ในความดี ชำระจิตหื้อสะอาดบริสุทธิ์ ตั้งอยู่ในความดีอย่างใดก็คือตั้งอยู่ในบุญ ตั้งอยู่ในกุศล สั่งสมแต่คุณงามความดี เป๋นผู้ตี้มีศีล รักษาศีลห้า รักษาศีลแปด เท่าตี้เฮาจะสามารถทำได้ แล้วก็พยายามเพิ่มพูนความบริสุทธิ์แห่งศีลไปตลอด ถ้าเป๋นอย่างอี้นั้นก็ถือว่าเฮาบ่เสียจาติเกิดตี้เกิดมาปบเป๋นมนุษย์แล้วมาปบพระพุทธศาสนา ได้ฟังน้ำธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ผ่านตางก๋านเฮียนฮู้ในช่องทางใดก็แล้วแต่ หลายคนอาจจะผ่านจากก๋านได้ฟังครูบาอาจ๋ารย์จัดรายก๋าน หลายคนก็อาจจะมีเครื่องมือสื่อสารตี้ดีกว่านั้น ก็คือฟังจากยูทูบครูบาอาจ๋ารย์รูปนั้นรูปนี้ ก็แล้วแต่ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์ล้วนแต่สอนหื้อเฮาตังหลายละชั่วทำดี ทำจิตใจ๋หื้อสะอาด นั้นคืออุดมการณ์ตางพระพุทธศาสนา ท่านตังหลาย วันเวลาผ่านไปผ่านไป บัดนี้ท่านทำอะไรอยู่ วันเวลามันเสื่อมไป มันสูญไป มันสิ้นไป ถ้าเฮาบ่สร้างประโยชน์หื้อกับตั๋วเก่า ศรัทธา วันเวลาล่วงไปก็ก๋ายเป๋นว่าล่วงไปก็ผ่านไปเปล่า บ่ได้ประโยชน์หยัง จากก๋านได้เกิดเป๋นมนุษย์ ได้พบพระพุทธศาสนา ปล่อยเวลาหื้อล่วงไป โดยบ่ใช้ประโยชน์ ภาษาโบราณเปิ้นว่าน้ำขึ้นหื้อรีบตัก วันใดตี้บ่มีน้ำแล้ว น้ำบ่ขึ้นแล้ว ตักอย่างใดก็บ่ได้ ช่วงชีวิตตี้เฮายังมีบ่าแปงแฮงนักนั้น ก็เปรียบเสมือนช่วงเวลาตี้น้ำขึ้น บางคนมีทรัพย์สินเงินคำ โอ้ อันเนี้ยคือช่วงเวลาตี้น้ำขึ้น ก็หื้อรีบตัก หื้อหมั่นเอาทรัพย์สินของเฮานั้นมาสร้างเป๋นบุญเป๋นกุศลแก่ต๋นตั๋วของเฮา บุญกุศลบ่ได้หมายความว่าศรัทธาจะต้องไปฮ่ายฮอมกับวัดวาอาราม ไปสร้างโน้นสร้างนี้หื้อวัดหื้อวาอย่างเดียว ก๋านจ้วยเหลือสังคม ก๋านจ้วยเหลือคนตี้ด้อยโอกาสในสังคม ก๋านหยิบยื่นหื้อกั๋นและกั๋น ต่อเปื้อนมนุษย์ในสังคม ตลอดสรรพสิ่งหิ่งห้อยตังหลาย สิ่งเหล่านี้ศรัทธาญาติโยมคือก๋านทำบุญทั้งนั้น บุญบ่ได้อยู่ตี้วัดอย่างเดียว บุญอยู่ทุกตี้ทุกแห่งตี้เฮาอยากจะจ้วยคนอื่น อยากจะหื้อโอกาสกับคนอื่น อันนั้นเป๋นพื้นตี้แห่งบุญแล้ว แต่เนื้อนาบุญตี้พระพุทธองค์ทรงสรรเสริญก็คือเนื้อนาบุญ เฮาเป๋นจาวพุทธก็เนื้อนาบุญในพุทธศาสนา ในครูบาอาจ๋ารย์ผู้ทรงศีลตังหลาย อันนั้นเปิ้นเรียกว่าเนื้อนาบุญในศาสนานี้ แต่คนตี้จะเป๋นเนื้อนาบุญในศาสนานี้ ก็อยู่ตี้ว่า โอ้ เปิ้นเป๋นเนื้อนาบุญแต๊ก็บ่แต๊ เปิ้นมีบุญ เปิ้นสร้างบุญแต๊ก็บ่แต๊ บางคนก็เป๋นนักบุญหลอกลวงก็มี ศรัทธาญาติโยม เฮาได้ฟังข่าวคราวกั๋น โอ้ พระสงฆ์องค์สังฆเจ้าบางรูปบางองค์เนี่ย มีหน้าต๋ารูปลักษณ์น่าเลื่อมใส มีกิริยามารยาทดูแล้ว โอ้ ภูมิฐาน มีภูมิธรรม คนตังหลายก็เลียงเอียงคำระดับใหญ่ระดับสูงเข้าไปหา ไปหมอบกราบ ไปหมอบกาน นับถือเป๋นครูบาอาจ๋ารย์ เอาไปเอามาทราบข่าวแหมกำ เอาตังค์ไปซ่อน เอาคำไปซ่อน โอ้ เอาฮู้ความหลัง ความลับมาทีหลัง ศรัทธา ก็ต้องดูหื้อดี ก๋านทำบุญสุนทรทาน ก๋านสร้างบุญสร้างกุศลจะไปหื้อต๋ามๆ กั๋น ดาราไปทำบุญวัดใดนัก บ่ใจ้ว่าเฮาจะต้องไปทำต๋ามตี้เขา วัดใดตี้เปิ้นร่ำรวยอยู่แล้ว โอ้ คนก็ไปทำบุญนี่กา ปล่อยหื้อวัดตั๋วเก่า วัดตี้อยู่กับบ้านกับจองตั๋วเก่า ทิ้งหมองทิ้งร้างไป เอา แทนตี้จะจ้วยกั๋นพัฒนาปรับปรุงดูแล ไปจ้วยตี้วัดตี้เปิ้นใหญ่โตอยู่แล้วติ๊กๆ เนี่ย ศรัทธา นะ อย่างอั้นก็ถือว่า เออ บางครั้งก็คนเฮาเนี่ยจะถูกหลอกได้ง่าย ก๋านทำคุณงามความดีบ่เลือกสถานตี้ กึ๊ดวันนี้ทำวันนี้ กึ๊ดตี้ไหนทำตี้นั้น ทำในทุกตี้ทุกแห่ง ศรัทธา ขอเฮากึ๊ดดีเท่านั้นนะ ก๋านกระทำมันก็จะต๋ามมา ความดีนี่เริ่มจากความกึ๊ดเนาะ ศรัทธา เริ่มจากความกึ๊ดตี้เป๋นคนตี้มีความกึ๊ดตี้ดีก่อน จิตใจ๋ตี้ดีงามส่งผลหื้อเฮากึ๊ดเรื่องตี้ดี เหมือนกับต้นไม้เนี่ย ศรัทธา ถ้าเป๋นต้นไม้ตี้มันอุดมสมบูรณ์ ก็จะหื้อกิ่งก้านสาขา หื้อดอกหื้อผลตี้ดี ความกึ๊ดของเฮา ก๋านเริ่มต้นตี้ดีนั้น ศรัทธา ก็เหมือนกับต้นไม้ตี้อาตมาบอกว่ามันจะหื้อดอกหื้อผลไปในตางตี้ดี ถ้าเฮาทะนุบำรุงความกึ๊ดของเฮาหื้ออยู่ในกระแส อยู่ในลู่ตางของก๋าน ของงานบุญงานกุศล ของก๋านจะจ้วยเหลือผู้อื่น ปรารถนาตี้จะสร้างบุญสร้างกุศลอยู่ตลอดเวลา แสดง ก็หมายถึงว่าเฮานั้นเป๋นคนตี้ตั้งมั่นอยู่ในคุณงามความดี ก๋านสร้างสมคุณงามความดี คุณงามความดีเท่านั้น ศรัทธา ตี้จะจรรโลงโลกหื้ออยู่ด้วยกั๋นอย่างสันติภาพ อย่างสันติสุข ถ้าเฮามีจิตใจ๋ตี้ดีงาม นึกแต่ซึ่งแต่เรื่องตี้ดีๆ นึกเถิงแต่จะจ้วยเหลือคนอื่น นึกเถิงตี้จะทำตั๋วเก่าหื้อเกิดประโยชน์แก่ส่วนรวมแก่สังคม ความกึ๊ดอย่างอี้นั้นมันจะหล่อเลี้ยงคุณงามความดีในจิตในใจ๋เฮา หื้อเจริญเติบโต เป๋นต้นไม้ต้นใหญ่ๆ ตี้หื้อร่มหื้อเงา แก่สรรพสัตว์ตังหลายได้มาอยู่อาศัย คนตี้มีบุญ คนตี้หุมทำบุญ ศรัทธา ผ่อเต๊อะ คนจะฮัก คนตังหลายจะฮัก คนตังหลายจะหื้อความเคารพนับถือ อย่างพระพุทธเจ้าสร้างสมคุณงามความดี ศรัทธา 2,500 ปี๋มาแล้ว ณ ปัจจุบันจื้อเสียงของพระองค์ยังอยู่ในความทรงจ๋ำของหมู่เฮา วัตรปฏิบัติของพระพุทธเจ้า จริยาวัตรของพระองค์ ทุกคนยังจดจ๋ำได้ดี แม้จะถูกก๋านเล่าขานมาเมินนานแล้ว เฮาก็ยังประทับใจ๋ในทุกสิ่งทุกอย่างตี้พระองค์ได้กระทำไว้ พระพุทธเจ้าเป๋นแบบอย่างของผู้เสียสละ ของผู้มีจิตอาสา ของผู้ตี้มีจิตเมตตา ศรัทธา บ่มีหาใผจะมาเทียบเทียมกับพระพุทธเจ้านั้น ศรัทธาลองกึ๊ดเอาคนเดียวเต๊อะเนาะ คนตี้เสียสละทรัพย์สมบัติ แม้กระทั่งจะเป๋นเจ้าจักรพรรดิก็ได้ บ่เอา สละทรัพย์สมบัติทั้งหมด ภรรยาพระมเหสีก็เป๋นผู้ตี้เลอโฉมสวยตี้สุดในอินเดีย ในชมพูทวีปสมัยนั้น ยังหนุ่มแน่นอยู่ ยังสวยงามอยู่ แต่พระองค์ก็ทรงทอดทิ้ง เพื่อแสวงหาโมกขธรรมได้ เพราะต้องก๋านหื้อสัตว์โลกตังหลายป๊นจากความตุ๊กข์เหมือนกับพระองค์ พระองค์ก็ตุ๊กข์นะ แม้กระทั่งมีพระโอรสพระกุมารซึ่งก่ำลังถือกำเนิด ก่ำลังน่าฮัก ศรัทธาญาติโยม ก็ยังทอดทิ้งมาได้ อันนี้เป๋น โอ้โห ปุญญาบารมีตี้พระองค์สั่งสมนั้น บ่มีใผสามารถทำได้อย่างพระองค์ พระองค์ได้ตักเตือนเฮาตังหลายว่า ท่านตังหลายจงอย่าตั้งอยู่ในความประมาท จงเป็นผู้ไม่ประมาทอยู่เถิด ก็คืออย่าประมาทในเรื่องของวัย ในเรื่องของสุขภาพ ในเรื่องของวันเวลาตี้ล่วงไปล่วงไปนี้ ต้องเตือนตั๋วเก่าอยู่ตลอดเวลา พระองค์ได้ตรัสถามพระอานนท์ว่า อานนท์ เธอได้ระลึกถึงความต๋ายวันละกี่ครั้ง พระอานนท์ตกหลุมพราง โอ้ วันละหลายครั้งพระเจ้าข้า ตั้งต๋อนเจ๊าก็นึก ต๋อนบ่ายก็นึก ต๋อนค่ำคืนก็นึก ต๋อนจะนอนก็นึก พระพุทธองค์ว่า โอ้ อานนท์ เธอนึกได้เท่านั้นน่ะเหรอ พระอานนท์ก็บอกว่า นึกได้ทุกเวลาทุกขณะ พระพุทธองค์ก็บอกอานนท์ว่า อานนท์ เฮาตถาคตนี้ นึกถึงความต๋าย มีมรณสติเข้าไปเป๋นในก๋ายเนี่ย กายคตาสติเนี่ย พิจารณาตลอดว่าต้องต๋าย ต้องต๋าย ต้องต๋าย บ่วันใดก็วันนึ่ง ร่างก๋ายมีความเสื่อมไปอยู่ตลอดเวลา เฮานึกถึงทุกลมหายใจ๋เข้าออกว่าอั้น ศรัทธา พระอานนท์เลยเข้าใจ๋ถึงบางอ้อ แม้กระทั่งพระพุทธองค์ พระพุทธเจ้าตรัสรู้ไปแล้ว พระองค์ยังระลึกตลอดว่า มีความต๋ายเป๋นเรื่องธรรมดา ความต๋ายจะมาถึงเฮากำใดวันใดก็บ่ฮู้ ศรัทธา ความจริงพระพุทธองค์มีญาณพิเศษตี้สามารถล่วงฮู้เหตุก๋ารณ์ในอนาคตอยู่แล้ว แต่พระองค์ทรงเตือนสาวกตังหลาย พุทธบริษัทตังหลาย ซึ่งบ่สามารถจะฮู้แบบพระองค์ได้ หื้อเป๋นผู้ตี้ตั้งอยู่ในความบ่ประมาท ความต๋ายจะมาหาเฮาวันใดเวลาใดบ่ฮู้ อี่ป้ออี่แม่ตังหลาย บ่าเดี่ยวนี้คนก็ต๋ายกั๋น ต๋ายกั๋นถี่ขึ้น ถี่ขึ้น ถี่ขึ้น บางหมู่บ้าน บางชุมชนนั้นต่างๆ นี่ โอ้ ญาติโยมอาจ๋ารย์เอ๋ย ตึงบ่ได้ไปไหนตวยอะ ขาวดำแหมเมาะ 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 ศรัทธา ถ้าแหมเมาะนี้ เฮาต้องกึ๊ดว่า เออ วันใดเฮาจะขาวดำ เป๋นงานขาวดำของเฮา ดีบ่ดี เหมือนอะ นะ ศรัทธา ถ้าเฮากึ๊ดอย่างอี้ตลอด เฮาจะได้บ่ประมาท มีอะหยังตี้เป๋นคุณงามความดีก็ฮีบสั่งสม ฮีบกระทำ ฮีบบำเพ็ญ ถ้าบ่อั้นแล้ว โอ้ เถิงเวลามาปุ๊บ โอ้ เดี๋ยวก่อนเน่อโยมพยาบาล จะฟั่งเอาไปเตี้ย เฮาจะไปสร้างคุณงามความดี เฮาจะไปฮักษาศีลก่อน เฮาจะไปปฏิบัติธรรมก่อน รอกำเนี่ย โยมพยาบาลบ่รอเด็ดขาด ศรัทธาญาติโยม หัวเด็ดตี๋นขาด โยมพยาบาลจะบ่รอหื้อเฮาไปสร้างคุณงามความดี หื้อเวลามาตลอดชีวิตบ่ทำ แล้วจะไปทำหยังต๋อนนี้นะ สุดท้ายเทวดาก็กระกำยอกลงไปในหม้อนรกปู้นน่ะนะ สั่งสมคุณงามความดีบ่ได้แล้ว เวลาตี้มีประโยชน์ต่อเฮาตี้สุดคือเวลานี้ วันนี้ เวลานี้ มีญาติโยมนั่งสนทนาธรรมกับอาตมาตะเจ๊า โอ้ เปิ้นก็อู้เรื่องสั่งสมคุณงามความดี เรื่องจิตเมตต๋า เรื่องหลายๆ อย่าง แล้วก็อู้เถิงเรื่องอันก๋านทำบุญเนี่ย เปิ้นบอกว่าฟังรายก๋านตี้ต้านอาจ๋ารย์จัด ติดต๋ามตี้ต้านอาจ๋ารย์เดินธุดงค์ตลอด โอ้ ฮู้สึกศรัทธาเลื่อมใส วันก่อนได้ยินอาจ๋ารย์อู้เรื่องก๋านทำบุญ บ่ต้องผัดวันประกั๋นพรุ่ง คิดแล้วทำเลย คิดแล้วไปเลย วันนี้ผมกับเมียอู้กั๋นว่า วันนี้เฮาไปทำบุญบ่ เฮาบ่มีหยังกะหา ไปทำบุญบ่ ไปวัดม่อนฤๅษีบ่ วันนี้เป๋นวันแรกตี้เปิ้นเข้าปริวาสนะ โอ้ สองคนผัวเมียอู้กั๋นไปกั๋นมา บอกก็แป๊ะนะ เมียก็แป๊ะปากั๋นมา โอ้ ได้ติดปี้น้องจาวบ้านตี้อยู่ใก้ชิดกั๋นมาตวยแหมคน มาตวยกั๋นมาทำบุญตี้วัดม่อนฤๅษี มาเถิงหั้นประมาณบ่ายโมงป๋าย โอ้ อาตมา อยู่ตี้หั้น พอดีครูบาอาจ๋ารย์เปิ้นเข้าพักเข้าปฏิบัติหน้าตี้กั๋น ลงโบสถ์กั๋น ก็เลยได้ไปปั่นปอนหื้อ ปั่นปอนเปิ้นได้ยินเสียงว่า อันนี้เสียงอาจ๋ารย์สมชาติ เหมือนเสียงในวิทยุ อันนี้แม่นก่อเจ้าอี้นะ บอก โอ้ ถ้าจะแม่นน่ะเนาะอี้นะ อาตมาพระมหาสมชาติ ชาตปัญโญ จัดรายก๋านตางวิทยุอยู่กับครูบาอาจ๋ารย์คลื่นสีขาว อู้ เปิ้นดีใจ๋ มานี่กึ๊ดอยู่อย่างว่า อยากจะมาปบต้านอาจ๋ารย์ ได้ยินว่าต้านอาจ๋ารย์จะมาจ้วยงานตี้วัดม่อนฤๅษี เลยปากั๋นมาเจ้าอี้ว่า ศรัทธา เนี่ย ศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้าเฮาฮีบมา เฮาก็จะได้มีโอกาสทำบุญ ถ้าบ่มาเตื้อ เออ เดี๋ยวก่อนเนาะ รอก่อน วันพูกก่อนบ่ วันฮือก่อนบ่ วันนี้มันค่ำแล้ว มันขวายแล้ว วันพูกก็คือวันพูก ดีบ่ดีวันพูกกับจาติหน้าอันใดจะมาก่อนบ่ฮู้เนาะ อาตมานี่อู้กับตั๋วเก่าเสมอ วันพูกกับจาติหน้าอันใดมาก่อนบ่ฮู้ ดีบ่ดีจาติหน้ามาเถิงก่อนวันพูก ก็คือต๋ายไปก่อนนะ มีอะหยังตี้กึ๊ดว่า เออ เฮาจะมีประโยชน์ต่อส่วนรวม ต่อสังคม ถ้าเป๋นประโยชน์แล้วทำทันที อาตมานี่บ่รีรอ ศรัทธา อย่างตี้ได้บวชมาแล้วก็มาจ้วยโรงร่ำโรงเฮียนนะ กึ๊ดว่าเป๋นสิ่งตี้ดี อาตมาก็ทำเลย บ่ฮู้ว่าปัญหาอุปสรรคตางหน้าจะมีหยังพ่อง สู้ได้บ่ได้ สู้ไหวบ่ไหว จ้วยได้บ่ได้ แต่ขอหื้อโดดลงน้ำก่อน เรื่องอื่นค่อยว่ากั๋น จะเอาเขาขึ้นจากน้ำได้ก็บ่ได้บ่ฮู้ แต่ว่าขอหื้อโดดลงไปจ้วยเขาก่อน ถ้าบ่โดดอยู่ตี้บนฝั่งเดี๋ยวเขาก็จ๋มไป นี่กึ๊ดอย่างอี้เสมอ เลยเป๋นคนตี้ตัดสินใจ๋ว่าทุกสิ่งทุกอย่างถ้าดีต่อคนอื่นแล้วฮีบทำเนาะ อย่างตี้ศรัทธาญาติโยมได้ติดต๋ามงานตี้อาตมาทำ ในช่วงก่อนหลัง ก่อนวันตี้ 28 ตี้ผ่านมาเนาะ ช่วงนั้นก็เป๋นกฐิน เป๋นอะหยังสะปะสะเปด อาตมาก็ลักกึ๊ดในใจ๋ว่า ถ้าแล้วกฐินแล้ว ถ้าบ่มีงานหยังจ้วนจ้ำ จะเดินธุดงค์เหียสักกำ จะเอาปัจจัยไปจ้วยครูบาอาจ๋ารย์สร้างห้องน้ำตี้วัดปากตางเจริญ ก็จับเหีย อันแล้วกฐินแล้วบ่ได้ฮับ บ่มีกิจนิมนต์ บ่มีงานสำคัญของครูบาอาจ๋ารย์ตี้จะทำตี้อื่น ก็ขอโอกาสครูบาอาจ๋ารย์ว่า จะเดินธุดงค์เนาะ โอ้ ก็ได้เดินธุดงค์ สมใจ๋นึก สมใจ๋ปรารถนาตั้งแต่วันตี้ 28 จ๋นเถิงวันตี้ 11 ตี้ผ่านมา ศรัทธาญาติโยม ถ้าอาตมาผัดวันประกั๋นพรุ่ง โอ้ เดี๋ยวก่อนค่อยทำ เดี๋ยวอันเนี้ยนั้นเนี้ยนี้ก่อน จริงๆ มีเรื่องจะต้องทำหลายอย่าง แต่อาตมาคิดว่า ถ้าเฮาบ่ทำวันนี้ ถ้าเกิดวันพูก มันมีสำหรับเฮาแล้วลอ ก๋านตี้จะตัดสินใจ๋ทำธุดงควัตรก็ เออ บ่ได้ทำสักกำ พอตัดสินใจ๋แล้วก็เตรียมเนื้อเตรียมตั๋วเลย โอ้ เดินทาง ความจริงวันตี้ 27 เหน็ดเหนื่อย เดินทางจากบ้านห้วยงูในมาเวียงป่าเป้า แม่ขะจาน มาเถิงตี้วัดบรรพตสถิต ก็จะได้นอนนะ พอเที่ยงคืนตี 1 ตื่นมาเจ๊าไปเดินธุดงค์แหม ศรัทธา แต่ตัดสินใจ๋แล้วก็ต้องทำ จากก๋านตี้ตัดสินใจ๋ทำ ก็ได้สร้างสมคุณงามความดีต๋ามตี้ใจ๋ปรารถนา ศรัทธา ได้เดินออกจากจังหวัดลำปางเมื่อวันตี้ ได้เดินจากอำเภอเมืองไปตี้ห้างฉัตร แล้วก็ไป ในอำเภอเมืองนี่นั่งรถไป นั่งรถจากวัดบรรพตไป แล้วก็ไปปู๊น ศรัทธา ตี้อันปากตางเข้าบ้านสันเมืองยาว เริ่มเดินจากจุดนั้นนะ เดินก่อนตี้จะเถิงตลาดทุ่งเกวียนน้อย เดินจากจุดนั้นไป โอ้ ศรัทธา ถ้าบ่เดินนี่ก็จะบ่ได้หันป่าตี้สวยงามของอำเภอห้างฉัตร แถวตั้งแต่ปากตางบ้านสันเมืองยาวเข้าไปน่ะ เป๋น 10 กว่ากิโล ศรัทธา มีต้นไม้ตลอดตาง งามร่มรื่น เดินไปก็ดูต้นไม้ไปตวย มีความสุข ศรัทธา ไปหันวัดเก่าวัดร้าง วัดดอกอ้อ วัดดอกด้ายนะ วัดดอกด้าย ก็ได้ไปพักตี้วัดร้างหั้นแหมนึ่งคืน เริ่มต้นได้วัดร้าง ศรัทธาญาติโยม ไปนอนตี้ศาลาวัดร้างหั้น คืนแรก คืน แล้วก็ได้ไปเจอญาติโยมตี้ฟังรายก๋านตั้งแต่วันแรกเลย โยมแม่แก้ว บ้านอัน บ้านหยังนี่ บ้านแม่เลียง บ้านแม่เลียง ซึ่งเปิ้นเป๋นแฟนรายก๋านตี้บ่ได้โทรไป ไปอู้กั๋นตี้ร้านค้าตี้ร้านนึ่ง ร้านกาแฟ เปิ้นเข้าไปขายของ อาตมาอยู่ตี้หั้นก็ทักทายเปิ้นต๋ามปกติของอาตมาตี้ ชอบสนทนากับคน ถามนู่นถามนี่นะ อยากจะฮู้ว่าเปิ้นก๊าขายเป๋นจะใดพ่อง ถามไปถามมา เปิ้นฟังเสียงเปิ้นก็ถามว่า นี่แม่นอาจ๋ารย์ตี้จัดรายก๋านก่อ อาจ๋ารย์สมชาติแม่นก่อเจ้าเอี้ย ถามถูกตั๋วนะ ก็ได้ปะแฟนคลับตั้งแต่วันนั้น ถ้าบ่ได้ตัดสินใจ๋เดินก็บ่ปะกั๋น แล้วเส้นตางสายนั้นก็ทำหื้อได้ไปปะญาติโยม แฟนรายก๋านตี้ฮู้จักกั๋นอยู่แล้วนี่หลายท่านตวยกั๋น แม่ไล่ต่างถิ่น แม่จันทร์ฟอง แม่ฟองจันทร์ บรรณาน้ำมัน แล้วก็เดินตางต่อไปแหม ในสายนั้นฮู้จักกั๋นแหมหลายคนศรัทธา ไปจ๋นทะลุไปปู๊นน่ะ บ้านแม่ผึ้งนะ บ้านแม่เลี้ยง บ้านแม่ผึ้ง บ้านอะหยังหลายๆ บ้าน จ๋นไปสุดปู๊นน่ะศรัทธา บ้านนาบอน บ้านบอนเหนือ บอนก๋าง อะหยังปู๊นน่ะ สุดออกไปตางอำเภอทุ่งหัวจ๊าง ออกเสริมงามไปทุ่งหัวจ๊าง ไปอำเภอแม่ทา สุดไปจ๋นเถิงบ้านป่าพลู ไปบ้านห้วยละเนาะ ศรัทธาญาติโยมตี้ฟังรายก๋านอยู่บ้านห้วยละ บ้านห้วยละนี่ญาติปี้น้องของต้านอาจ๋ารย์วรรณชัย ชยานันโท แล้วก็ไปปู๊นศรัทธา ไปปะใส่ศรัทธาญาติโยม โยมแม่ลิ บ้านห้วยโทกแหมนะ ก็ไปปะกั๋น ตลอดเส้นตางศรัทธาญาติโยม ไปเจอกับญาติโยมตี้อาตมาก็อยากจะหันเปิ้น เปิ้นก็อยากจะหันอาตมา เป๋นว่าได้ไปปะกั๋นนะ โยมแม่ตี้ปะตี้อัน ป่าจ๊าบ้านอัน บ้านปง บ้านปงแม่รอบนะ บ้านปงแม่รอบ แม่หยังก็อาตมาจ๋ำบ่ได้ บ้านปงแม่รอบ บ้านปงแม่รอบนี่แม่หยังก็ อันนี้บ้านสะเมิงแต๊ แม่อุ่นอิน ชัยอุด แก แม่กาบแก้ว แม่เรือนคำ แม่ตี้อาจ๋ารย์อาตมาจดไว้บางคนนะ จดไว้ญาติโยม ตี้ไปปะเปิ้น ไปปะเปิ้น โอ้ อยู่ในหมู่แล้วนะ ก็ได้ไปปะหลายคนตี้บ่กึ๊ดว่าจะได้ไปปบไปปะเปิ้น ก็ได้ไปปะนะ แม่บุญเตียม แม่บุญเตียม ยะวันนี่ บ้านฮ่องฮี ตำบลเสิงก๋าง ลำปาง โยมแม่ฟังอยู่ก็ โอ้ อาตมาประทับใจ๋เนาะ โยมแม่กับคุณครูลูกบ่าวอี่แม่เนาะ ไปปะกั๋นตี้ วันนั้นถ้าอี่แม่บ่ไปนะ บ่ตวยจากบ้านเสิงก๋างไปใส่บาตร วันนั้นบ่ได้ฉันหยังเลย เพราะว่าเดินอัน อยู่ในเส้นตางตี้บ่ได้ผ่านบ้านคนซะนะ คือบ่มีบ้านผู้คนตี้เปิ้นตั้งอยู่ริมถนนน่ะ ก็ได้อาหารบิณฑบาตจากแม่บุญเตียม ยะวัน บ้านฮ่องฮีเสิงก๋างเนี่ย ได้ไปใส่บาตร เดินทางไปเป๋น 100 กิโลไปใส่บาตรนะ แม่สายทอง ธัญญาแก้ว บ้านห้วยกาน บ้านโฮงนี่ก็ได้ไปหันบ้านหันจองเปิ้น ได้ไปปบปะเปิ้น แม่เอื้องไพร ชัยยอง บ้านดวงฤๅษี ก็ได้ไปปะอันเปิ้นได้ฝากตังไว้ตี้บ้านแม่สายทอง แม่บัวพัด หน่ออาสา บ้านสันทราย ศรีมงคล แม่สุเทพ ยาเขียว บ้านแม่ตื่น เมืองลี้ แม่ต๋าชมพู บ้านแม่ตื่น เมืองลี้ หมู่ 11 เนาะ ศรัทธา ตี้ได้ไปปะเปิ้นนะ ป้อสมชาย แม่อำพร โลหะ บ้านวังดิน อยู่หลังอำเภอลี้ ลำปูน ไปเจอแม่สุดา ประพันธ์เนาะ บ้านฮ่อมต่อ อำเภอลี้ ลำปูน แม่สาย วงศ์แก้ว บ้านแพะหนองห้า ป้ออุดม แม่อำไพ เฉดธง บ้านวังดิน หมู่ 6 ตำบลลี้ อำเภอลี้ อันนี้ปี้น้องบ้านหนองห้านะ ตำบลลี้ อำเภอลี้ ลำปูน มีแม่สุกันธา นุปกรณ์ แม่สาย วงศ์แก้ว เนี่ย แม่จันทร์ศรี เทพสิงห์แก้ว แม่บุญยัง มโนตัน ป้อยศ ดำริ นางสาวอัชรา เพชรวิเศษ และตี้ประทับใจ๋แหมเรื่องก็คือ โอ้ ได้ไปปะโยมแม่ โยมแม่รัตดา อากะเรือนเนี่ย เป๋นปี้น้อง เปิ้นต้นตระกูลเปิ้นเป๋นคนยองเนาะ โยมแม่นี่ไปก๊าขายอยู่ตี้อันเมืองลี้ ลำปูน เดิมเปิ้นอยู่สันป่าตอง โอ้ ไปอยู่ตี้ปู๊นก็สร้างเนื้อสร้างตั๋วจ๋นมีฐานะร่ำรวย มีเลี้ยงได้บ้านได้ตี้ดิน มีลูกมีหลานสืบสกุล ต่อมาเมื่อ 4-5 ปี๋ก่อน โยมแม่มีปัญหาเรื่องสายต๋าเนาะ สายต๋ามีปัญหา แล้วก็เนี่ย ปัจจุบันนี้สายต๋าของโยมแม่ตึงสองข้าง สามารถมองหันอะหยังได้แค่ 5 เปอร์เซ็นต์ ศรัทธา วุกๆ วาวๆ เท่านั้น แต่ก็ยังเป๋นหลักใจ๋หื้อลูกหื้อหลาน ตี้สำคัญโยมแม่รัตดา อากะเรือนเนี่ย เป๋นคนตี้ชอบฟังรายก๋านธรรมะของครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านในคลื่นสีขาวของเฮาอยู่ตลอด เปิ้นนิมนต์อาตมาไปฉันภัตตาหารเพล โอ้ ทีแรกก็อิดออดบ่อยากไป แต่พอไปแล้วก็กึ๊ดในใจ๋ว่า ถ้าบ่ได้ตัดสินใจ๋ไปคงจะเสียใจ๋ตลอดเลย โยมแม่เปิ้นบอกว่าฟังรายก๋านมาเมินบ่หันหน้าต้านแล้ว แต่ว่าได้ยินเสียง ขอหื้อต้านนี้ได้มีโอกาสมาฉันอาหารตี้บ้านอี่แม่สักครั้ง แม่ก็ปอใจ๋แล้ว ซึ่งอาตมาก็ไปทำหื้อความฝันของโยมแม่ได้สำเร็จในก๋านเดินธุดงค์ครั้งนี้ตวย แล้วมีโยมแม่ แม่นางแสงล่า อุตสาพะแล นางพิสมัย ลิขิตปกรณ์ชัย แม่ศรีนวล เงินบุญ นายไพบูลย์ เพชรวิเศษ แม่แสงจันทร์ สุวรรณจันทร์ แม่ตุ๊ วงศ์วาน วงศ์วานเหมือนกับญาติปี้น้องอยู่ตางเพมีเนาะ นางนำพา ลิศรีวิจี แม่ล่า บัวคำ มีจี อันนี้เปิ้นอยู่อันตางบ้านทุ่งหัวจ๊างนี่ ศรัทธา แล้วก็หลวงป้อพระครูวิธานกัลยาณกิจ วัดบ้านไร่ ตำบลตะเคียนปม ทุ่งหัวจ๊าง ลำปูน ก็ได้มีโอกาสไปกราบไปสาเปิ้น ศรัทธา อันนี้ก็เกิดจากก๋านตี้ได้ตัดสินใจ๋นะ เดินธุดงค์ครั้งนี้ ถ้าบ่ตัดสินใจ๋เดินธุดงค์ บ่ได้ปะกั๋นแล้ว ศรัทธาญาติโยม บ่มีโอกาสได้ปะกั๋นเนาะ มีแม่สุกันธา บ้านหนองห้าเนี่ย แม่บัวลอย ทุ่งข้าวฮาง ทุ่งข้าวฮาง แม่ลอบ บ้านโป่งแม่ลอบเนาะ บ้านโป่งแม่ลอบตี้อาตมาได้ไปเถิงนะ โป่งแม่ลอบ ดู ได้ไป ป้ออุ๊ยทอน ชมพู อายุ 82 แม่จำเนียน อันนี้พยายามจะเซาะหารายจื้อ จะอ่านรายจื้อหื้อศรัทธาฟังตี้มีโอกาสได้ไปปบปะเปิ้น เป๋นความภาคภูมิใจ๋ตี้ได้มีโอกาสไป ไปในครั้งนี้แล้วก็ไปปะญาติโยมคนเฒ่าคนแก่ ญาติโยมตังหลายตี้เปิ้นฟังรายก๋านเฮาเนาะ มีหลายต้านหลายคนตวยกั๋นตี้เปิ้นฝากฮ่ายฝากฮอมมา ซึ่งอาตมาภาพก็ได้ไปประกาศประชาสัมพันธ์ไปเมื่อวันก่อนแล้ว วันนี้ก็คงประกาศแล้วเนาะ ศรัทธา เดี๋ยวจะซ้ำ แต่ว่าตี้อู้จื้อเอ่ยจื้อไปตะกี้นั้นคือผู้ผ่านทางตี้ทำหื้ออาตมาภาพได้ประทับใจ๋ ได้มีความฮู้สึกตี้ดีๆ ว่า โอ้ ก๋านเดินธุดงค์ธรรมยาตราครั้งนี้ นี่แม่โยมแม่คนนี้เนาะ แม่คำ แม่คำ อุ่นนันกาด อายุ 74 ปี๋ เปิ้นอยู่บ้านทาสบเมย ตำบลทาขุมเงิน แม่ทา ลำปูน ได้ร่วมบุญ ได้ร่วมบุญกับอาตมาภาพตวย ปะกั๋นกับอี่แม่ตี้ป่าจ๊า บ้านโป่งแม่ลอบ โยมแม่ว่ามันเป๋นบุญของอี่แม่ เป๋นบุญแก่นต๋าของอี่แม่ อาจ๋ารย์ได้มาปบต้านวันนี้ ความจริงอี่แม่อยู่ทาสบเมยปู้นนา บ้านเก่าบ้านเดิมอยู่ตางเพ วันนี้มีใจ๋ใค่มาว่ะ ตะวามีใจ๋ใค่มาก็เลยมาบ้าน เขาเล่าหื้อฟังว่ามีพระธุดงค์เดินก๋ายนี้ไปแบกธงสีเหลืองเหีย แล้วไปนอนป่าจ๊าบ้านเฮา อี่แม่กึ๊ดตันทีว่าต้องเป๋นอาจ๋ารย์สมชาติแน่นอน เลยอันถามเขา ถามแล้วฮู้ว่าอาจ๋ารย์มาอยู่นี่ อี่แม่เลยมาใส่บาตร โยมแม่คำ อุ่นนันกาดเน่อ โยมแม่ แม่บ้านทาสบเมย ขอขอบคุณอี่แม่นักๆ เลยตี้ได้ อู้ เมตต๋าตุ๊ลูกตุ๊เต้า ได้มาฮู้จักมักคุ้น แล้วก็มีเมตต๋าได้อู้เถิงเรื่องราวต่างๆ ตี้อาตมาได้ทำมา โยมแม่เปิ้นจ๋ำได้ทุกอย่างทุกประก๋านตี้อาตมาทำ แล้วก็ชื่นชมกับบุญกุศลตี้อาตมาได้สร้างมา เปิ้นอายุเถิง 74 ปี๋ เปิ้นมาศรัทธาเลื่อมใส ก็ถือว่าเป๋นบุญของเฮาเนาะ ศรัทธา อันเนี้ยศรัทธา ถ้าอาตมาจ๊าอยู่ บ่ไปเตื้อเนาะ มีโอกาสดีๆ ก่อน มีเวลา 10 วัน บ่ไปอะ นี่นะ บ่ไปก็บ่ได้ปะใผ มาครั้งนี้นี่ปะแม่สายทองนะ บ้านโฮ่งละปูนนี่นะ แม่สายทอง แม่สุแก้ว แม่สุแก้ว ศรีเตี้ยเนาะ แม่สุแก้ว ศรีลาพร ศรีเตี้ยนี่ ได้ปบปะเปิ้น แล้วก็ไปตี้บ้านป้อสะอิ้ง บ้านป้อสะอิ้งนี่ โอ้ บ้านหลายแก้ว บ่นึกบ่ฝันว่าตี้บ้านหลายแก้วเปิ้นจะฟังกั๋นนักกั๋นหลาย นักหนาปะปานเลย ศรัทธาญาติโยมนั่งอยู่เต๋มบ้านป้อสะอิ้งวันนั้นนะ เปิ้นนำอาหารมาเลี้ยงมาดูแลกั๋นหั้นตวย แล้วก็ถวายปัจจัยไปร่วมบุญกับก๋านสร้างห้องน้ำตี้วัดปากตางเจริญ ต้องขอขอบคุณโยมป้อสะอิ้งและครอบครัว ลูกสาวของอี่ป้อ ซึ่งเป๋นเลขาท่านนายกองค์การบริหารส่วนตำบลลายแก้วเนาะ เป๋นเลขาของท่านนายก โยมแม่เนาะ โยมแม่ภรรยาของป้อสะอิ้งตวย ทุกท่านทุกคนนะ ตลอดเส้นทางนี้ทำหื้ออาตมาประทับใจ๋ แม่สุแก้ว แม่เพ็ญศรีเตี้ยนี่ แม่เพ็ญคนสู้ชีวิตนี่ ได้พบปะกั๋น จากก๋านเดินธุดงค์ธรรมยาตราในครั้งนี้ ศรัทธา ถ้าบ่ได้ไปเดินธุดงค์ก็คงบ่ได้พบได้ปะกั๋นนะ เนาะ เอ้า ศรัทธาญาติโยม ต๋อนนี้ 20 นาฬิกา 57 นาที อาตมาอยากจะพักอันเบรกสักกำเนาะ แต่ก่อนจะพักเบรกก็จะหื้อศรัทธาญาติโยมตี้ติดต๋าม โทรมาในเบรกนี้สัก 10 สายก่อนก็แล้วกั๋น พักเสียงสัก 10 สายเนาะ อาตมาจะฮับสายไปจ๋นเถิง 2 ทุ่ม 3 ทุ่ม 3 ทุ่ม 10 นาที จากนั้นก็จะเข้าสู่รายการในช่วงที่สองเนาะ ต่อไปศรัทธาญาติโยม ต๋อนนี้ 20 นาฬิกา 57 นาที ศรัทธาญาติโยมตังหลายตี้ฟังรายการอยู่ ฟังอยู่ตังใดนะ ปี้น้องตังอันแม่คือกะ ต๋ำบลแม่โป่ง บ้านแม่คือ ต๋ำบลแม่โป่ง ดอยสะเก็ดเนาะ แต่เจ๊าปะกั๋น แต่เจ๊า ต๋อนนี้ฟังรายการอยู่ก่อจ้า โอ้ ตะกี้ต้องขอบคุณสามเณรเอาลักษณ์เนาะ ท่านอาจารย์สมชาติ วันนี้อันบ่ป่อยสัญญาณมาเตื้อกาอี้หว่า โอ้ ถ้าเปิ้นบ่บอกหื้อก็ลืมไปแหมเมาะศรัทธา จัดรายการวันอังคาร เจริญปอนแม่ยายพร เสียงชัดเจนดีไหมจ๊ะ โอ้ย ชัดแล้ว ชัดแล้วกะ เจ้า เจ้าเป็นผู้ดีอะ เออ อันนี้ดีแล้ว ของตั๋วเก่านี่ดีแล้ว ไลฟ์สดเอา ปุ้นน่ะ ดีตี้เจเจ ปุ้นน่ะ เจ เสียงดังเลยเหรอ โอ้ สาธุ สาธุ ขอบคุณแม่ยายพรเน้อ เจ้าโทรไปกี่ปีน้องแต่ดัง เจ้า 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 ยาย สาธุยายนะ เจ้า แล้วก็ทำลายถอยรถผ่านน้ำไว้เดี๋ยว เจ้า อ่ะ เจริญปอนแม่สุขแก้ว ศรีลาพร ศรีเตี้ย เจ้า กราบไหว้สาเด้อท่านพระมหาเจ้า ฮะ แม่สุขแก้ว ศรีลาพร ศรีเตี้ย บ้านโฮ่งละปูนเด้อ ติดต๋ามอยู่เด้อเจ้า แต่ว่ากับฟังเปิ้นถ่ายทอดได้ไหว้โดย ตี้ท่านพระอาจ๋ารย์ได้ตานครัวตานฉังน่ะ โอ้ ได้ไหว้ได้กรวดน้ำตวยเด้อ สาธุ ไหว้โดยอาจ๋ารย์ตุ๊ลุงดอยเฮาตวยเนาะ เจ้า อี่แม่ โอ้ น้องขุน น้องเจ้าขุนเปิ้นก็มาร้องเพลง แม่สุขแก้วติดต๋ามนั่งไหว้จ๋นเปิ้นจบ เจ้า สาธุ แม่สุขแก้ว อัน โอ้ เขาเอาซอง ดีใจ๋ ดีใจ๋ตี้ท่านพระมหาได้มาเถิงบ้านเถิงจอง ดีใจ๋ล้ำต้อนรับขับสู้ บ่ดีบ่ดับก็ขออภัยตวยเด้อ โอ้ บ่าเดี่ยวนี้อันนึกเถิงอันบ้านแม่สุขแก้วนึกออกอยู่นะ อี่แม่นั่งตั๊ดใด เจ้า เป๋นบ้าน เป๋นบ้านแบบเก่าเนาะ มันเป๋นบ้านไม้นะเจ้า นั่นกะ นั่นกะ แม่สุข โอ้ แขมเตื้อง ขอเดินมาแหมกำเด้อ บ่เดินแล้ว จะนั่งรถไป จะเอาของไปปลูกตวยอะ เออ แม่น แม่น นั่งรถมาเต๊อะ นั่งรถมา จะเอาของมาเต๋มรถเลยเด้อ มันจ้นจ้ำล้ำบ่ได้อะสังเจ้า สาธุ สาธุ เออ กราบไหว้สาเด้อท่านพระมหา เป๋นบุญ สาธุ เป๋น สาธุ บุญแก่นต๋าบุญของแม่สุขแก้วแล้วเด้อ เจ้า สาธุ สาธุ สาธุเจ้า เออ บุญแก่นต๋าแหมคนแล้วเนาะ เจริญพรแม่ดวงดีนารัตตะ ปี้น้องจากญี่ปุ่น จ้ะ ล่อมแหลม ล่อมแหลมมาลำปางเพี้ยละนี่ ฮะ หันก่อนแน่ ลูกบ่าวตั๋วน่ะ พูกก็ไปปุ้นกะนั่งรถไปหั้นมา ฮะ เอ้อ วันพูก วันพูกทำได้แอ่วจ้ะ กว่าอันเครื่องมันแล้วอี่แม่ มาได้เด้อ ยังทำได้แอ่วแต่นะ เครื่องมันจ๋ำแล้วนี่ก็ซ่อมเครื่องอยู่อะ มา วันใดเน่อ เจ้า อี่แม่ไปแต๊ แต่วันใดพร้อมกั๋นเนาะ ก็ตะกี้มีจอมตอง มีอันจอมตอง เนี่ย ก็มีจอมตอง ไปซื้อของแล้วมันมีขายอะ จอมตองมีขายอะ มาลำปางไปนี่ เจ้า เจ้า สาธุนะแม่นะ เจ้า สาธุ เจ้า บุญฮักษา อ้าว เจริญปอนแม่อมร บ้านทาดอยข้าง บ้านทาลำปูน เจ้า เจ้าพระมหา เจ้าแม่ ไม่ได้อยู่ปากกลางเจริญเนาะ เจริญแล้ว มาเพ่แล้ว บรรพตสถิตแล้ว โอ้ ถึงลำปางแล้ว ออกจากปู๊นมาอัน จะใดนี่ 5 โมง 5 โมงป๋ายแล้วอะ มาเถิงเพ่ โอ้ ทุ่มพอดีเนี่ย แม่ก็เปิดฟังตึงวันว่าบ่ได้ยิน อันพระอาจ๋ารย์ไหนแล้วเนาะ เออ น่ะ น่ะ เถิงบรรพตปู๊นละอี้ เถิงบรรพต เอาเครื่องมาซ่อม อี่แม่ เครื่องถ่ายทอดมันอัน เครื่องอันคอมพิวเตอร์ของเฮามันมีปัญหาตั๋วใดบ่ฮู้ จะหื้อละอ่อนเขาผ่อหื้อก่อน อันนั้นก็ได้ยินว่าตี้อยู่บ้านโฮ่งมาหยังก็ฟังมาตลอด ติดต๋ามมาตลอดนะ เจ้า เจ้า เออ วันนั้นเฮาปะกั๋นก็ไปแม่ทาม ปะแม่กำกะ ปะแน่ มันอยู่ไก๋กั๋นนี่ หน้าวันหน้าก่อนเนาะแม่เนาะ แม่อู้ป้าไหลว่า อาจ๋ารย์เปิ้นเดินธุดงค์ เปิ้นไปตางแม่ลอก โอ้ แม่คำเปิ้นไปปะพอดีว่ะ เมื่อก่อนเปิ้นถาม โอ้ บุญกั๋น แม่คำก็ดีใจ๋ เฮาก็ดีใจ๋ เออ หน้ากับเปิ้นก็ดีใจ๋ เปิ้นใค่ปะเมินนะ โอ้ เมื่อก่อนเปิ้นไปไหนวะ ลูกกำเดียวเปิ้นดีมาละ ดี ดี ไปกลับไปงานไปปะเปิ้นเนี่ย เจ้า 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 วันหน้าเดี๋ยวจะเอารถ จะรถไปแอ่ว เจ้า ว่าอัน อู้ป้าไหลว่า ใค่ใจ๋ดีก็ว่า อันพระอาจ๋ารย์ใค่เข้ามาบ้านเฮาอยู่ เขาจะเอารถมาส่ง เดี๋ยวจะเอารถไปส่งอยู่นะแม่นะ เดินเข้ามาเนี่ย บอกเปิ้นเดี๋ยวเอารถมาส่ง บอกเปิ้นอีก สาธุแม่ สาธุนะ เจ้า เจ้า ไหว้สาเจ้า เอามาแล้ว ป้อหลวงทอนมีเบอร์โทรแล้ว กำนี้โทรมา เจ้า สาธุเจ้า ป้อทอนถึงบ้านแล้วนะ อ๋อ แม่หลวงต๋าเนาะ เจ้า แม่ต๋า แม่ต๋าชมพู ป้อทอนถึงบ้านแล้ว เอานะ เอาเสื้อใหม่ไปหลายผืนอยู่ก้า เจ้า ก็เติมหาหน้าก้า โอ้ สาธุ ขอบคุณอี่แม่เน่อ ปี้น้องเมืองลี้ เจ้า ป้อทอนกำเนาะ เจ้าแม่ เจ้า ไปถึงบ้านกี่โมง ไปถึงบ้านกี่โมง ครับ ไปถึงบ้านกี่โมงครับ ได้หยังอ่ะ ถึงบ้านกี่โมง เอ๊ะ เสียงจะอาจ๋ารย์นะว่า เสียงก้อย โอ้ เสียงจะดัง ตั๋วบ่ได้ยินก็ว่าก้อย ตั๋วบ่ได้ยินก็ว่าก้อยก่ะ ฮะ เออ ข้างผมแวะมาพ่องแล้ว โอ้ ดีแล้วเน่อ ครับ อ้าว บุญฮักษา ครับ เออ ป้อทอน อายุ 82 ปี๋เนาะ อายุ 82 ปี๋นะ ป้อทอนคนเมืองลี้ 84 กะ 82 นะ ป้อทอนเนาะ แม่อุ๊ยอิน แม่สาบสะเมิงนะ อ้าว โทรมาติด โทรมาแหมใหม่ก่อนแล้วกั๋น อันนี้ใผตรงตรงติง อ้าว มาแล้ว โยมแม่ลิ โอ้ ขอบคุณแม่ลิเน่อ แม่ลิ บ้านโทก ห้วยโทก เจ้าแม่ เออ เออ ตะวาก็ปะกั๋น เจ้า เจ้า โยมแม่ลิ ไปวัดเมื่อไหร่เจ้า เออ เอาอันเครื่องมาซ่อมอี่แม่ เครื่องคอมพิวเตอร์เอาไปใจ๊ มันบัด มันมีปัญหา อู้ อัน จะอัน ซื้ออุปกรณ์ตี้อันจอมตองก็มี ดอยหล่อก็มี จ๋ำเป๋นตี๋กลับมาลำปางพี้นี่ เจ้า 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 ไหว้สาเจ้า ขอทุกโอกาสหน้า ผมจะได้ปะกั๋นมาเลยนะเจ้า เออ ปะกั๋นมันอยู่แม่เน่อ บุญฮักษาแม่เน่อ เจ้า ไหว้สา สาธุ สาธุ เจ้า เอามาแล้ว แม่หลง แม่หลงบ้านบวกลี้ละปูน เจ้า ปะกั๋นก่อ มาแถวลี้ บ่มาบ้านบวกลูก เออ แน่ คนบ้านบวกไปหาเปิ้นตึงวันนัดพบตี้หน้าอำเภออี้เหรอ เออ แม่ไปบ่ฮู้ ไปบ่ฮู้ เดี๋ยวตุ๊จะไปแอ่วหา เอา เดี๋ยวถ้าได้ปฏิทินก่อนเน่อ จะไปแอ่วหื้อเน่อ เจ้า จะไปจ่ายปฏิทินหื้อหลวงปู่ดอย อย่าไปหา จากบ้านเนี่ย แม่สุกทาน มาจะไกล โอ้ ได้ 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 จะไปแอ่วหาหมู่แม่สุกันทาเขา ป้อสมชายเขา อย่างพวกอะ เจ้า นะ เจ้า เจ้า สาธุเน่อแม่เน่อ อ้าว บุญฮักษา แม่หลงบ้านบวก อยู่ไหนก็เดี๋ยวนี้ โอ้ อยู่เพชรแล้วแม่ โยมแม่มาเถิงวัดบรรพตสถิตแล้ว มาซ่อมเครื่อง วันพูกจะปิ๊กไปใหม่ เจริญปอนแม่อุ๊ยอิน เจ้า ไหว้สา ครับ อารมณ์ดี อู้แต๊อู้ว่า บ่อยากกิ๋นน้ำกา โอ้ ก็นั้นแหละ อยากกิ๋นแล้วก็กิ๋นน้ำอย่างนั้น เออ มีใผตักหื้อ เออ เดี๋ยวเราออกสักวันจะตักหื้อเน่อ เจ้า สาธุโยมแม่ สาธุ เจ้า ไหว้สาเจ้า บุญฮักษา แม่อุ๊ยอิน แม่สาบสะเมิง เอ้า สายต่อไป 9341 กราบไหว้สาเจ้า แม่บัวคำ จีนา ต้าจ๊าง เวียงหนองล่องเจ้า แม่บัวคำ จีนา ต้าจ๊าง เวียงหนองล่อง เจ้า พอปลำปางคนละนี้ เพราะมาแล้ว อย่างเวยแต่เวยว่าแต่ อันมันจ๋ำเป๋นต้องมา อันหีบมา อันซ่อมเครื่องแม่ เออ ฟังมันแต่เจ๊านั่นเนอะ เออ ขอบคุณนี่แม่เนอะ เจ้า เจ้า หื้อกำลังใจ๋เนอะ สาธุ สาธุ บุญฮักษาโยมแม่ สาธุ เอาโยมแม่สายทอง แม่สายทองมาแล้ว มาแล้ว เดี๋ยวนี้ไปแล้วปิ๊กลำปางไว้ กลับลำปางวะ เจ้า ไอ้แม่ปิ๊กมาซ่อมเครื่อง วันพูกจะปิ๊กไปแหมใหม่ เออ เจ้า อนุโมทนาตวยเนอะ ได้ฮอมซองวันนั้นน่ะ เออ นั่นกะ เจ้า อัน พวกฤๅษีต๋ามไปได้เลย ไปฤๅษีเจ้า ช่วงนี้มาบ่ค่อยลำบากเนาะแม่เนาะ นิมนต์มาทำกรรมเด้อ เออ เดี๋ยวจะไปเอาของปลูกลูกฝังก่อน ของด้วย หนังสือด้วย เจ้า เอาฝากไว้ ห้ามหื้อใผนะ เอ้ย เจ้า บ่ห้าม บ่หื้อใผเลย เออ แต่ว่า สาธุ ว่าขออันปอนนี่เนอะ อายุคนเฮาเหมือนตะวันจะวาย ฮักษามั่นดีๆ นะเจ้า เจ้า อนุโมทนาสาธุ สาธุเจ้า กราบไหว้สาเจ้า พุทธใจ๋ลงไป คิดอะหยังบ่ออก โอ้ เจ้า สาธุ บุญฮักษาแม่เนอะ เจ้าว่านะ บุญต๋านั่นนะเจ้า เออ บุญต๋า บุญต๋า เจ้า เจ้า ตึงเปิ้นตึงตั๋วนั่นน่ะ ตุ๊ก็บุญต๋าตุ๊ ได้หันคนเฒ่าคนแก่ตี้มีจิตศรัทธาดีงาม เจริญปอนแม่สุทัศน์ แม่วางเชียงใหม่ เจ้า สาธุท่าน เจ้า วันตี้ 15 นี่อัน ข้าเจ้าว่าจะไปใส่บาตร โอ้ ปะกั๋นเนาะ ปะกั๋นเนาะ ม่อนฤๅษี ม่อนฤๅษีนะ เออ เจ้า เจ้า ปะเนาะ ปะก่ะ ปะก่ะ วันพูกงั้นซ่อมเครื่องแล้วก็จะไปละ เจ้า เออ ตั้งใจ๋ไป มีคนมาจวน เออ ดีก่ะแม่ ดีละ ดีละ ทีแรกว่าจะไปหาอีแม่นะ ถ้าปะกั๋น 15 ก็บ่ไป เอ๊ะ แต่เนี่ย โอ้ สักเช้ากูสิเนี่ยร้อย โอ้ ไป เต้นะ วางแผนเส้นทางแล้วเหรอ เดี๋ยวจะไปแม่วาง จะไปหาอีแม่แล้ว จะไปปุ้นน่ะ จะไปสันทราย ไปหยังแหม เออ มาแต๊นี่เป๋นบุญแต๊ๆ นะ โอ้ ไป สาธุ โอ้ ล่วงหน้า ธรรมดานะ นี่นะ ใจ๋เถิงนะ อย่าบอกหื้อ จ้า ออกมาแต๊เต๊อะ เออ สาธุ สาธุ บุญฮักษาแม่เนอะ เจ้า สาธุท่าน สาธุเจ้า อ้าว ศรัทธาญาติโยม ช่วงนี้อาตมาขออนุญาตพักเบรกสักกำเนอะ พักเบรกสักกำ ฉันน้ำฉันท่าก่อน ศรัทธาญาติโยมตี้บ่ได้โทรมา เดี๋ยวรอท้ายๆ ชั่วโมงเนาะ ท้ายๆ ชั่วโมงเฮาก็โทรอู้กั๋นแหมใหม่ ชั่วโมงนี้ขออนุญาตแป๊บนึ่ง อาตมาขอพักดื่มน้ำสักกำเนอะ ใผฟั่งโทรมาเต๊อะเนอะ เออ บ่ฟั่งโทรเตื้อ กระตึมฮู้เรื่องเนาะ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเท่า บอกฟั่งโทรเตื้อ ฟั่งโทรเตื้อ จะเปิดเพลงอยู่อย่างใดล้ำเหลือ โอ้ย ลึกกว่าลึกได้หน่อย ท้ายๆ เลย บอกฟังอะ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อ้าว ศรัทธาญาติโยม จบลงไป ดอกบัวบูชาเนาะ ทุกท่านทุกคนเป๋นดอกบัวบูชาเหมือนกั๋นเนาะ ทำคุณงามความดี สิ่งตี้จะเอาไปปู๋จาคุณพระพุทธเจ้าก็คือความดีของเฮา ปู๋จาเยียะหยังก็ปู๋จา เฮาปู๋จา เฮาเคารพนับถือ เฮาก็ปู๋จา ปู๋จาไปแล้วมันได้ตี้ใผ มันก็ได้ตี้เฮาเนาะ ศรัทธาญาติโยม บ่จ๋ำเป๋นต้องหื้อใผได้ฮับฮู้ คุณงามความดีตี้เฮาสร้างนี้ พระพุทธองค์ พระพุทธเจ้าพระองค์ฮู้ ดอกบัวดอกนึ่งนะ เป๋นสัญลักษณ์ ดอกบัวเป๋นสัญลักษณ์ของคุณงามความดี ของสิ่งสวยงาม ของจิตใจ๋ตี้ประเสริฐ จิตอาสา จิตตี้ดีงามนั้น ศรัทธาญาติโยม ทำคุณงามความดี บ่ต้องมีใผสรรเสริญเยินยอ เฮาก็ทำกั๋นเนาะ อย่างครูบาอาจ๋ารย์ในคลื่นสีขาวของเฮาทุกรูปทุกองค์ ตี้อาตมาภาพได้เคารพนับถือเป๋นครูบาอาจ๋ารย์ ตี้อาตมาได้เลื่อมใสศรัทธา ได้หันปฏิปทาหลายรูปหลายองค์ ล้วนแต่มีจิตอาสา มีความตั้งมั่นในก๋านทำงาน ในก๋านเผยแผ่พระธรรมคำสั่งสอน หลายท่านหลายคนก็บ่ใจ้เป๋นคนตี้เก่งกล้าสามารถมาแต่ไหน เป๋นคนตี้ขยันอดทนในก๋านสั่งสมอบรมความฮู้แก่ต๋นตั๋วของต้าน จ๋นได้มามีโอกาสจัดรายก๋านก็ตั้งใจ๋จัดรายก๋านกั๋น หลายรูปหลายองค์ เป๋นเบ้าเป๋นแบบหื้อศรัทธาญาติโยมได้นำไปปฏิบัติต๋ามเนาะ วันนี้หลวงป้อวัดศรีภูมิมา โอ้ ถวายความเคารพเถิงสองรูปสององค์ ครูบาอาจ๋ารย์ใหญ่ หลวงป้อวัดศรีภูมิมา ต้านพระครูอุดมสิริทัศน์ หลวงปู่พระครูปฏิภาณธรรมทิน ตะกี้นินทาไป ถ้าจะได้ยิน นินทาเรื่องปฏิทินนะ ศรัทธาญาติโยม หลวงปู่บอกว่าปฏิทินจะเยียะหื้อแล้วเร็วๆ แล้วตำเดียวอะนะ ตะกี้บอกว่ากำลังออกจากโรงพิมพ์ วันพูกจะแวะไปเอาน่ะปู่เนาะ ได้กะ โอ้ ไก๋ล้ำไปเนาะปู่เนาะ ตี๋รถไปปู๊นไก๋ล้ำไป ปู่ไปแอ่วอัน ไปแอ่ววัดม่อนฤๅษีสักวันได้ปู่ปะ ไปแอ่ววัดม่อนฤๅษีสักวันเต๊อะ เอาไปส่งหื้อจิม ไปลวดอันฮอมก้าอาหารตวยกั๋นจิมเนาะปู่ วันนี้ได้ไปวัดม่อนฤๅษีตั้งแต่เจ๊า ตั้งแต่ตี๋ 3 ตี๋ 4 แล้วศรัทธา เอาเครื่อง เอาคอมพิวเตอร์ไปตั้ง โอ้ ไปตั้งปรากฏว่าคอมมีปัญหา มันแฮ้ง มันอย่างใด ระบบการ์ดของอาตมาเนาะ มีปัญหา การ์ดอันเก่าใจ๊บ่ได้เนาะ ก็เลย การ์ดอันใหม่ก็บ่ได้เอาไปตวยนะ ซื้อไว้แล้วก็เอาไว้ตี้กุฏิ จ๋ำเป๋นต้องเดินทางกลับจากอันวัดม่อนฤๅษีมาเมื่อแลงนี้ มาเพื่อจะติดตั้งแหมใหม่ว่าโอเค มันจะดีก็บ่ดี ถ้ามันบ่ดีก็ต้องดูว่าอุปกรณ์ตั๋วใดมันเสื่อมมันเสียไป ก็จะต้องได้แก้ไข อาจจะเป๋นตั๋วแอมป์ก้าตั๋วหยังบ่ฮู้ ศรัทธา ถ้าแอมป์รู้แอมป์เสียก็ต้องซื้อใหม่ละเนาะ ว่ากั๋นไป อันนี้เวลาทำงานก๋านเผยแผ่เนี่ยศรัทธา อุปกรณ์หมู่นี้บ่มีใผซื้อหื้อนะ อาตมาจริงๆ แล้วก็ซื้อสำรองไว้ชุดนึ่ง วันก่อนหลวงปู่มาแอ่วมาร่วมบุญทักษิณาตี้วัดบรรพตสถิตตี้นี่ โอ้ อันนี้กาแบบนี้กา ติ่มต้านมหาออกอากาศอยู่เข้าท่าดี มันน้อยดี เอาติดไปไหนก็ได้ ถ่ายทอดไหนก็ได้ โอ้ อี้นะ เล็งไปเล็งมา โอ้ ก็นึกว่าหลวงปู่เปิ้นใค่ได้ เอาไปอันจัดรายก๋านนอกสถานที่ ก็เลยว่าผมซื้อสำรองไว้ชุดนึ่ง ยกหื้อหลวงปู่ไป บ่าเดี่ยวนี้แอมป์ตั๋วเก่าลุ วันพูกนี้จ๋ำเป๋นต้องไปเซาะซื้อละปู่ จะไปเซาะซื้อแถวลำปาง มีบ่ฮู้รุ่นนี้นะ ถ้ามีก็ดี ถ้ามันลุตี้อันแอมป์เนาะ แอมป์หรือว่ามิกซ์นะ ศรัทธา ก็ต้องเปลี่ยน อุปกรณ์อย่างต่างๆ ก็ต้องขวนขวายเซาะมาหา เซาะหามาคนเดียว ก็ได้ปัจจัยจากศรัทธานั่นน่ะนะ ศรัทธาไปตี้ไหน อี่แม่ฮอมต๋ามอัธยาศัยเนี่ย อัธยาศัยของอาตมามีหยัง อัธยาศัยก็คือทำบุญ มีสตางค์ก็ทำบุญ ทำบุญ ทำบุญ เหมือนกับหลวงปู่ เหมือนกับครูบาอาจ๋ารย์ทุกรูปทุกองค์อะ พัฒนาวัดวาอาราม สร้างบุญสร้างกุศลตี้ทั่วตี้ทั่วแดน ก็ได้ก๋านสนับสนุนจากศรัทธาญาติโยม วันนี้เนาะ ตั๋วแทนของคลื่นสีขาว อาตมาภาพได้นำปัจจัยของโยมแม่จงดี เชื้อกันทาเนาะ โอ้ โยมแม่จงดี เชื้อกันทา ปี้น้องเมืองฝางฟังอยู่เนาะ เออ วันนี้เมืองฝางบ่หันโทรมานี่ เมืองฝาง เมืองฝางฟังอยู่ก่อ เมืองฝางเนาะ แต่โยมแม่จงดี เชื้อกันทาเนาะ พอดีจับพอดี อี่แม่ส่งมาตะกี้ โยมแม่จงดี เชื้อกันทา ค่าภัตตาหารเพลวัดม่อนฤๅษี แม่จงดี เชื้อกันทา 2,200 แม่จ้อย เมืองใจ 100 บาท แม่ศรีนวล สิทธิวัง 100 บาท แม่นิพา มูลเทียน 100 บาท แม่บัวพัด กู้หลัน 200 บาท แม่สายทอง ที่ยศ 200 บาท แม่อุ๊ยสา แหม 100 บาท อี่แม่โอนปัจจัยมาแล้ว 3,000 บาทเนาะ ตะเจ๊าก็เลยได้อันนำปัจจัยของอี่แม่เนาะ สมทบกับอันของอาตมาตวย แล้วก็นำปัจจัยของคุณโยม โยมแม่อมรวรรณ เล้ากุลเนาะ จากสันทรายแหม 4,000 ของโยมแม่สัมปัน ของโยมแม่อมรวรรณแหม 4,000 รวมกั๋นกับของอาตมาแหม 13,000 เป๋นทั้งหมด 20,000 เนาะ ได้ถวาย ได้โอนเข้าในบัญชีของวัดม่อนฤๅษี เป๋นตี้เรียบร้อยแล้ว ของท่านอาจ๋ารย์พระครู ท่านพระอาจ๋ารย์นิวัฒน์ สุเมธโส เป๋นจื้อเดิมของท่านหลวงป้อท่านพระครูสุเมธธรรมเสวี เป๋นบัญชีตี้หลวงป้อใจ๊ในกิจกรรมของก๋านเข้าปริวาสกรรมมาตลอด ศรัทธาญาติโยม ก็ต้องขอขอบคุณครับ โยมแม่จงดี และญาติธรรมเครือข่ายคลื่นสีขาวตังเมืองฝางเนาะ และแต่เจ๊านี่ก็มีคุณโยมกนกพิชชัยนาเนาะ เปิ้นก็ร่วมบุญมาตวยนะ คุณโยมกนกพิชชัยนาร่วมบุญมา มาเป๋นสนับสนุนก้าอาหารตี้วัดม่อนฤๅษีตวย พอดีว่า สุมาอภัยอาตมาภาพบ่ได้ทราบยอดเนาะ ตี้คุณโยมได้ถวาย แต่ก็คงเป๋นส่วนตั๋วนะ คุณโยมเปิ้นปกติแล้วเปิ้นเวลาทำบุญเปิ้นบ่อยากหื้อเฮาประกาศ ก็บ่ได้ล่วงเกิน แล้วก็บ่ฮู้ตวยเนาะ ได้ แต่อนุโมทนาบุญกับคุณโยมตวยเนาะ วันนี้ศรัทธาคลื่นสีขาวตี้เฮาตั้งใจ๋ว่าจะถวายปัจจัยสนับสนุน ประมาณก๋านว่าอย่างน้อยก็ประมาณ 3-4 หมื่น อาตมาคิดว่าวันนี้ปี้น้องจากเวียงป่าเป้า โยมแม่จิรพันธ์ หมู่ป้อ ปี้น้องตางเวียงป่าเป้า ป้อบุญธรรมเขา โยมแม่ชีกันธนี ตี้ได้ร่วมกั๋นทำบุญในครั้งนี้เนาะ ในครั้งนี้ ตี้บ่ได้สมทบกับตี้อาตมา เพราะหลายๆ ต้าน 500 ก็มี 1,000 ก็มีนะ ได้ประกาศไปต๋อนตี้ออกรายก๋านแต่เจ๊า แต่ว่าเสียงมันก้องในศาลาหั้น แล้วก็เครื่องเสียงตี้มีอยู่เนี่ย ระบบมันยังจูนเข้ากั๋นบ่เรียบร้อยนะศรัทธา เลยก้องไปก้องมา ทำหื้ออรรถรสในก๋านฟังบ่ค่อยฮู้เรื่อง บ่ค่อยฮู้เรื่องก็เลย ศรัทธาญาติโยมหลายต้านก็คงบ่ได้ฟังละเอียดว่าใผพ่องเปิ้นฮ้ายฮอมแต่เจ๊าเนาะ ความจริงอาตมาแล้วก็ตางโฆษกสนามก็ได้ประกาศไปแล้วว่าใผพ่องตี้เปิ้นฮอมแต่เจ๊านี้นะ ได้ประกาศไป แต่อย่างว่านั้นเสียงมันบ่ชัดเจน ก็เลยทำหื้อปัญหาของก๋านฟังอาจจะบ่ชัดเจนไปตวยนั้นนะ นะ บ่ฮู้เรื่องว่าเสียงก้องโล่งๆ ย้อนไปย้อนมาเองนะ ก็สุดวิสัยละเนาะ เพราะเฮาบ่ใจ้ช่างเครื่อง เป๋นคนอู้ เป๋นคนสนทนา คนตี้เปิ้นดูแลเครื่องก็ต้องปรับหื้อ เปิ้นปรับหื้อก็ต๋ามนั้นน่ะ ศรัทธา เดี๋ยวก็หื้อช่างเทคนิคเขาติดต๋ามเรื่องก๋านตั้งเครื่องอยู่ ถ้าเป๋นอย่างอี้ก๋านถ่ายทอดก็คงจะลำบาก ศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้าถ่ายทอดนี่เสียงต้องสมบูรณ์แบบ โดยเฉพาะท่านอาจารย์พระครูอภิวัฒนวิกรมเนี่ย เวลาจะถ่ายทอดออกไปเปิ้นบอกว่า เสียงมันต้องชัด มันต้องบ่มีเสียงอี้อี้อ้ออ้อหยัง คนฟังอยู่ตางบ้านเปิ้นจะได้บ่รำคาญ เนี่ย อาตมาก็เลย วันนี้เครื่องคอมของอาตมาบ่ดี ก็เอามาซ่อม เอามาแป๋ง จะเสี้ยงแหมตะหื้อบ่ฮู้เนาะ ป่อยมัน เตื้อละก็แปะ แปะกะซ่อมนะ ซ่อมมัน ถ้าซ่อมบ่ได้ก็ต้องเปลี่ยนอุปกรณ์บางอย่าง ก็คงถ้าเปลี่ยนแล้วก็คงจะใจ๊ได้อะ ศรัทธา อุปกรณ์อิเล็กทรอนิกส์มันจะมีปัญหาแบบเนี้ย ถ้ามันลุมันเสีย มันซ่อมบ่ใค่ได้ ต้องเปลี่ยนเลย เปลี่ยนก็ 3-4 ปันเหมือนกั๋น แต่เพื่องานก๋านเผยแผ่ เพื่องานของครูบาอาจ๋ารย์ เพื่องานของศาสนา ก็จ๋ำเป๋นต้องเปลี่ยน ต้องทำ ต้องซ่อม ถ้าบ่ซ่อมมันก็เสีย ถ้าเสียก็คือเอาใจ๊ประโยชน์บ่ได้ ต้องทำหื้อมันใจ๊ประโยชน์ได้ ต๋อนนี้เนาะ ศรัทธาญาติโยมตี้มีหลายๆ ต้านหลายๆ คนติดต่อมา จองปฏิทินของหลวงปู่ตี้วัดของม่อนจอมผ่อ ซึ่งหลวงปู่เวลาออกรายก๋านเปิ้นก็แจ้งหื้อศรัทธาญาติโยมได้ฮับทราบเนาะ ว่าอัน ปี๋นี้ปฏิทินมีอะหยังพ่อง มีรูปใผพ่อง มีรูปครูบาอาจ๋ารย์คลื่นสีขาวของเฮาทุกรูปทุกองค์ แล้วก็ปฏิทินนี้จะมีคาถาตวยเอกอะ มีคาถาแล้วก็ใผได้ร่วมบุญปู๋จาปฏิทินแผ่นละ 30 บาท ก็จะได้ปัจจัยส่วนนึ่งไปจ้วยบูรณะปฏิสังขรณ์วัดม่อนจอมผ่อ ตี้หลวงปู่ได้พัฒนาแล้วก็อาศัยปฏิบัติธรรมอยู่ตี้หั้น อาตมาภาพได้สนับสนุนจ้วยเหลือหลวงปู่ทุกปี๋ ปี๋ตี้แล้วก็เกือบ 500 แผ่นอะ ศรัทธา กับปี้น้องลำปางนะ 500 แผ่น ปี๋นี้ก็คงจะประมาณนั้นอะ เป๋นปฏิทินพื้นเมือง เป๋นปฏิทินอันล้านนาแบบเก่า แบบเก่า แบบตี้เปิ้นชำระถูกต้องเลย ต๋ามครูบาอาจ๋ารย์ตี้เปิ้นทำมาเมินแล้วเนาะ หลวงปู่ก็ได้เอามาเป๋นปฏิทินหลักของวัดพระธาตุจอมผ่อ ซึ่งต๋อนนี้ทราบว่าได้ออกจากโรงพิมพ์แล้ว แต่ก็คงจะส่งเถิงมือของคนตี้ต้องก๋านนี้ในเร็ววันเนี้ย อย่างอาตมาก็อยากจะ ถ้าเป๋นไปได้เนาะ วันพูกถ้าบ่หีบเข้าไปอันตี้ดอยหล่อ ก็จะตี๋รถขึ้นไปตางวังเหนือ ไปเวียงป่าเป้า ไปแวะฮับเอาอันปฏิทินลวดเอาไปตวยตี้อันม่อนฤๅษีเลยตวย เพราะว่ามีศรัทธาญาติโยมตางเจียงใหม่เปิ้นก็ต้องก๋านนักอยู่นะ ถ้าเอาไปตวยก็จะได้ ศรัทธาญาติโยมใผตี้ไปอันวัดม่อนฤๅษีก็จะได้เอาหื้อเปิ้นปู๋จาไปเลย จะได้บ่ต้องเสียเวลาไปเป๋นก้าส่งก้าหยังเนาะ คงจะได้เดินทางไปตี้เวียงป่าเป้าไปหาหลวงปู่ก่อน จะไปกึ๊ดก้าน้ำมันตี้หลวงปู่ปู๊นนะ ได้บ่ได้บ่ฮู้ศรัทธา ไปเอาก้าน้ำมันปู๊นน่ะเนาะ นะ ก็จ้วยกั๋นสนับสนุนนะ หลวงปู่ก็ โอ้ มีหยังกับลูกกับหลาน พระลูกพระหลานหลวงปู่ก็มาจ้วยเฮาตลอดนะ อย่างปฏิทินนี่บ่ได้ อาตมาก็บ่ได้หยังสักบาทอะศรัทธา แต่ว่าหลวงปู่เองก็บ่จะได้หยัง เอาไปพัฒนาวัดวาอารามของเปิ้น เฮาก็จ้วยกั๋นสนับสนุน แล้วตี้สำคัญก็คือทุกบ้านจะต้องมีปฏิทินอยู่แล้ว ไหนๆ ก็ตึงจะมีก็ โอ้ เอามันตี้มีครูบาอาจ๋ารย์ คลื่นสีขาวอยู่ในหั้นเหีย ก็เป๋นน้ำแล้วไปเลย โอ้ มหาสมชาติตนใดเปิ้นเขียนจื้อไว้แล้วเหรอ เลขตี้นั้นจื้อหยัง เลขตี้นั้นจื้อหยัง เฮาก็ผ่อเอา ผ่อเอา คนตี้นึ่งนั้นเป๋นใผ คนตี้สองเป๋นใผเนี่ย เปิ้นจะมีเลขตี้ติดอยู่ ใผฮู้จักมหาสมชาติก็ผ่อปฏิทินหั้นมีแน่นอนนะ มีแน่นอน แต้มงามเหลือเปิ้นหมดอะ ศรัทธา แป้แหว่อยู่ในหั้นน่ะเนาะ ก็ใผจะจองปฏิทินตี้หลวงปู่บ่ต้องจ่ายตังค์มาก่อนเนาะ บ่ต้องโอนมา ต้องโอนมา แต่ขอหื้อ บอกหื้อเป๋นหมู่บ้าน บ้านอี่แม่ เอาไปลงหื้ออี่แม่จิม บ้านอี่แม่กี่คนกี่คนก็ว่ากั๋นไป อาตมาจะไล่จ่ายเอาศรัทธา เพราะมาเช็คผ่อแล้ว เรื่องถ้าเป๋นก้าส่งเนี่ย มันแปง เล่มนึ่งหลายตังค์นะ เล่มนึ่งอันก้าปู๋จาหลวงปู่นี่ 30 บาทเนี่ย ก้าส่งก้าเสี้ยงแหมเป๋นประมาณ 40 บาทไปนะ ก้าส่งได้นะ รวมกั๋นแล้วก็เป๋น 70 กว่า 70 ป๋ายไป แผ่นนึ่ง แต่ถ้าสมมุติว่าแต่ละหมู่บ้านเนี่ย โอ้ บ้านอี่แม่นี่ 10 อันแผ่นเนาะ เนี่ย เฮาก็ไป เอาไปลงตี้เดียวหั้นเลย เออ เปิ้นก็แจก แจก แจกกั๋นไป อ่ะ มันก็จะประหยัดก้าส่ง แล้วก็จะเถิงมือเร็วตวย ดีบ่ดีก็ได้ปบปะ ได้อู้ได้จ๋ากั๋นไปตวยอ่ะเนาะ ก็สัญญา ถ้าใผสั่งมาต๋ามหมู่บ้านต่างๆ แต่อย่างน้อยก็ขอหื้อบ้านนึ่งสัก 10 แผ่นเต๊อะ บ้านแผ่นเดียวนี่เอาไปส่ง ใช่ ถ้าแผ่นเดียวนี่ก็จะส่งไปรษณีย์ไป ก็จะเก็บก้าส่ง ก้าส่ง 40 ป๋าย เก็บตี้อี่แม่เขาปู๊นน่ะเนาะ ก็ถามกั๋นเอาเนาะ ใผจะเอา จะเอา ถ้าบ่กุ้มปออย่างใด อาตมาก็จะสั่งเพิ่มหื้อ สั่งเพิ่มหื้อ แต่ว่าถ้าสั่งเพิ่มก็จะได้จ๊าน้อยอันกั๋นเนาะ จะสั่งเพิ่มหื้อตี้หลวงปู่ หลวงปู่ก็จะทำเพิ่มหื้อ อย่างปี๋ตี้แล้วเพิ่ม เฉพาะของอาตมาหลวงปู่เพิ่มสองรอบ เพราะอะหยัง เพราะว่าศรัทธาบางพ่องก็สั่งแล้วบ่ได้ เออ อี่แม่สั่ง 10 จะเอา 30 เอา 50 เนี่ย ก็จ๋ำเป๋นน่ะเนาะ แม่ย่าตุ้มมานี่บ่สั่งกำเดียวนะ ดับปิ้งนี่ ปี้น้องวังเป้านี่ว่าอย่างใดบ่ฮู้น่ะ ปี้น้องวังเป้าหลับเสียแล้วก้า แม่ย่าเดี๋ยวนี้เนาะ บ้านอื่นเนาะ ใผอยาก ใผต้องก๋านปฏิทินก็แจ้งมา ช่วงนี้นะ ศรัทธาญาติโยม งานตี้วัดม่อนฤๅษี งานเข้าปริวาสกรรมประจ๋ำปี๋เนาะ งานชำระศีลของพระสงฆ์องค์สังฆเจ้าทั่วประเทศ ตี้เปิ้นได้มาทำกั๋นกู้ปี๋กู้ปี๋ตี้วัดม่อนฤๅษี ปี๋นี้เป๋นปี๋ตี้ 33 ดู 33 ปี๋มาแล้วนะศรัทธา เป๋นประเพณี เป๋นตี้ฮู้กั๋นไปแล้วสำหรับกลุ่มพระครูบาอาจ๋ารย์พระธุดงค์ตังหลาย หรือว่าพระตี้นักปฏิบัติตังหลายเนี่ย เปิ้นจะนัดหมายกั๋นกู้ปี๋ วันตี้ 12 เถิง 22 ปบปะกั๋นตี้วัดม่อนฤๅษี ปี๋นี้เป๋นตี้ปี๋ตี้ 33 ยาวนานแค่ไหนศรัทธา ปี๋ตี้ 33 แล้วก็มีพระสงฆ์องค์สังฆเจ้าจากจังหวัดต่างๆ ทั่วประเทศไทย ภาคเหนือ ภาคใต้ ภาคกลาง ภาคอีสาน ภาคตะวันออก แม้กระทั่งตางต่างประเทศ มีสิงคโปร์ มีมาเลย์ แล้วก็เนปาล ก็มาร่วมเข้าปริวาสตี้วัดม่อนฤๅษีตวย ยอดสุทธิต๋อนนี้น่าจะ 300 กว่าศรัทธา 300 กว่ารูป เท่าตี้อาตมาได้เดินตรวจสอบผ่อ อู้ ศรัทธา วัดกว้างลึกกว้างลึก ปะ ปื้นก้อมลำไยแต่ละต้นนี่อยู่สองต๋น สามต๋น ทั่วบริเวณ เปิ้นเป๋นวัดตี้มีปลูกต้นไม้เยอะต๋ามสวน ปลูกเป๋นสวนตวย ศรัทธา สวนบ่าลำไยก็มี สวนปาล์มก็มี เป๋นตี้รมณียสถานตี้ร่มรื่น ครูบาอาจ๋ารย์ตี้เปิ้นมาปักกลดก็ปักกลดกั๋นต๋ามปื้นเก๊าไม้ ศรัทธา เป๋นเต็นท์ก็มี เป๋นกลดก็มี โอ้ อยู่กั๋นกู้จิกกู้แจง ตี้ป่าเห้วป่าจ๊าตี้เมรุอยู่นี่ก็อยู่แวดนั่นน่ะ เต็มหมดพื้นตี้ ไปหันแล้ว อู้ ดีใจ๋ว่า งานใหญ่ของครูบาอาจ๋ารย์ทุกๆ ปี๋นั้น ทำได้อย่างใด พระสงฆ์เนี่ย 300-400 รูปมาอยู่ในวัดวัดนึ่ง ศรัทธา ศรัทธาลองไปกึ๊ดผ่อ 10 รูปนี่ก็นักแล้ว อันนี้ 300 กว่า วันนี้ไปลงอุโบสถ ไปสวดอันอุโบสถต่างๆ ตี้เปิ้นสวดอันอธิษฐานปริวาสเนี่ย ก็สี่ห้าวัดอะ แล้วกว่าจะเสร็จเนี่ย 3-4 โมงปู้นน่ะ ศรัทธา 200-300 รูปอะ โอ้ คนตี้สวดนี่ก็สวดจ๋นน้ำเสียง เสียงถ้าจะแห้งไปหมดอะเนาะ แล้วก็มีครูบาอาจ๋ารย์ในทีมงานคลื่นสีขาวของเฮาหลายรูปหลายองค์ เปิ้นไปเข้าปริวาสตวยกั๋นตี้หั้นตวย บางพ่องก็ไปจ้วยก๋านจ้วยงาน อาตมานี่อยากจะไปเข้า แต่ว่าครูบาอาจ๋ารย์เปิ้นเลือกว่าหื้อไปจ้วยงาน ก็จ๋ำเป๋นจะต้องสนองงานครูบาอาจ๋ารย์ไปจ้วยงาน เวลาจะเข้าปริวาสก็ไปเข้าตี้อื่นเอาเนาะ งานของครูบาอาจ๋ารย์ไปจ้วยก่อน วันนี้ก็ไปจ้วยในนามของคลื่นสีขาวเนาะ ได้ถวายร่วมบุญเป๋นก้าอาหาร ถวายครูบาอาจ๋ารย์ไป 20,000 บาท โดยมีโยมแม่จงดี เชื้อกันทา แหม 3,000 ตี้เป๋นญาติธรรมของเปิ้นจากตางเมืองฝางเนาะ รวมกั๋นแล้ว 3,000 แล้วก็ของแม่อมรวรรณ เล้ากุล แหม 4,000 รวมมากับอาตมาแหม 13,000 รวมกั๋นเป๋น 20,000 อันนี้ในนามของครอบครัวคลื่นสีขาว ฉะนั้นศรัทธาญาติโยม ต้านตังหลายตี้อยากจะร่วมบุญกับอาตมาภาพนะ ก็ร่วมบุญได้นะ ต๋ามเลขตี้บัญชีของอาตมา หรือว่า โอ้ ต้านอาจ๋ารย์ออกคนเดียวก็แล้วไปเต๊อะ อี่แม่จะฮอมต้านอาจ๋ารย์แหมกำอี้นะ ก็สามารถโอนไปตี้บัญชีของต้านอาจ๋ารย์พระครูสุเมธ ธรรมเสวีได้เนาะ ศรัทธา เลขตี้บัญชีตี้จะโอนร่วมกับก้าอาหาร โอนไปตี้บัญชีธนาคารกรุงไทย เลขตี้ 526 526 113 4285 526 113 4285 เนาะ 526 113 4285 แม่ย่าน้อย หนองผ้าขาว เจ้า อัน ต้าน เจ้าแม่ ต้านจะเอาปฏิทิน ไม่เข้าจองปฏิทินสักอัน สักอันน่ะ โอ้ อันเดียวมันส่ง บ่ใจ้นะ นี่จะไปปู๊นนะ ไป อาจจะไปตานอยู่แล้ว ไปตี้มอเตอร์สี่อยู่แล้ว จะไปตั๋วแม่หลวงปู๊นน่ะ จะไปวันใดกับหมู่ จะไปตั๋วเปิ้นนี่กะ ติดรถไปอะ บ้านตั๋วมี 200-300 ครัวเรือน เอาหนึ่งอัน เออ ไม่เอาคนเดียวหมดนะ เปิ้นเอาบ่ฮู้เลยนะ ไม่เอาคนเดียวเนี่ย จะได้ปะ ได้กา เดี๋ยวถ้ามันได้นะ ถ้ามันนี่มันก็นี่นะกะ เดี๋ยวนี้เดี๋ยวหลวงปู่ถ้าออกรายการนี่จะถามหลวงปู่ว่า วันพูกถ้าจะไปเอาได้ก็ ถ้าเอาได้ก็จะไป ก็จะเอาไปไว้ตี้หั้นเลย ใผมาก็มาถามหาหั้นเลย เฮาก็จะได้เอาหื้อเลย ไปถามเอาตี้อันวัดพระมดฤๅษีนะ ตี้ไปปะท่านนะ เจ้า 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 มันจะไปวันใดยังบ่ฮู้เตื้อ อู้เป๋นหลวงปู่อยู่ จะไปวันใด วันใดบ่ฮู้เตื้อ เป๋นลูกหลานมันไปส่งเนี่ย ถ้าเปิ้นบ่ไปส่งก็บ่ได้ไปอะ ไปมือเปล่านะ ต้องมีป๋าจอมนะ ฮะ ไปมือเปล่า เออ แม่มันจะได้แป๋งป๋าจอม มันนี่ปู๊น เมียผู้ช่วย เมียอันนี้ปู๊น ตี้เปิ้นไปส่งวันนั้นนะ โยมมาส่งวันนั้นนะกะ นะ เมียผู้ใดอัน ป๋าจอม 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 บ่หันป๋าจอมสักตั๋ว เปิ้นเยียะก็อย่าเอาไปหื้อนะ ข้าจะมาถามเปิ้นก่อนเน่อ อี่แม่ ถ้าวันไปนะ จะไปวันใดบ่ฮู้ ยังบ่ฮู้เตื้อ อี่แม่ แซวเปิ้นสักกำละ แซวเปิ้นสักกำละ อาจ๋ารย์ว่าป๋าจอม ป๋าจอม บ่หันป๋าจอมสักตั๋ว เออ มีกับผัก วันนั้นบ่ได้หื้อกะ มีกับผักอะ บ่ได้หื้อกะ มีกับผักอะ วันตี้มานั่นนะ มีกับยำผักอะ เออ ยำผักนะ ป๋าจอมบ่ได้กะ ยำผักจอมอะ หึ เออ เออ ฮะ ก็มาเป๋นนะ ไป มันเป๋นน้ำอันนี้อะ น้ำฮ้า แล้วเปิ้นยำ เปิ้นฮ้องว่ายำน้ำฮ้า อ๋อ กา เปิ้นไปเลี้ยง อ๋อ อ๋อ เปิ้นมายำน้ำฮ้าน่ะ น้ำฮ้าน่ะ เปิ้นไปยำแล้วไปเลี้ยงเอ็นเลี้ยง ตุ๊เจ้าตุ๊ตี้เลย ถ้าเปิ้นไปอย่างนี้นะ เปิ้นไปเลี้ยง แต่จื้อว่า ชอบกิ๋น แต่ว่าจื้อ ศรัทธาก็ชอบกิ๋นเนี่ย จื้อว่าป๋าจอมนี่เนาะ จื้อมันเป๋นน้ำฮ้า แล้วเปิ้นไปยำเลี้ยง นี่ เป๋นน้ำนะฮะ น้ำมันป๋าจอมนะ เออ ถ้าได้ไป ถ้าจะไปถามหาท่านได้เลยเจ้า เจ้า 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 เจ้าแม่ เจ้า อ๋อ เจ้า เจ้า สาธุเจ้าแม่ เอ้า หลวงปู่แจ้งมาแล้ว ปฏิทินจะไปเถิงงานวัดม่อนฤๅษีวันตี้ 17 วะ ศรัทธา อันใดปู่ วันตี้ 17 วันนี้วันตี้ 12 อยู่เนาะ แล้วถ้ามันได้ก่อนก็ดีกับปู่ ถ้าผมจะแวะไปเอาวันพูกแล้วได้ก็ไม่ได้ หลวงปู่ลักฟังรายการอยู่ ศรัทธา อู้หยังไปก็ตอบมาเนี่ย เนาะ ก็เลขตี้บัญชีตะกี้นะ ท่านพระนิวัฒน์ สุเมธโส นั่นคือจื้อของท่านอาจารย์ใหญ่พระครูสุเมธธรรมเสวีเนาะ ธนาคารกรุงไทย 5261134285 5261134285 หรือว่าศรัทธาอยากจะร่วมบุญ ท่านอาจารย์สมชาติโอนไปแล้ว อี่แม่จะฮ้อมเนี่ยนะ คนเล็กคนน้อยจ้วยแบ่งเบากั๋นไปก็ได้เนาะ ก็ใผมีเลขตี้บัญชีของอาตมาก็โอนมา ใผมีก็โทรมาถามเอา บ่บอกอะ บัญชีตั๋วเก่านี่ เดี๋ยวจะว่าท่านอาจารย์สมชาตินี่หารายได้จากงานนี้อี้นะ อาตมาบ่กึ๊ดอย่างอั้นเนาะ ได้ฮ่ายฮอมไปเป๋นตั๋วแทนของศรัทธาเรียบร้อยแล้วเนาะ ศรัทธาจะฮอมก็ได้ บ่ฮอมก็ได้ ถ้าจะร่วมบุญกับอาตมานี่แบ่งเบากั๋นก็ได้ ยินดีเนาะ จะแบ่งบุญกั๋น เจริญปอนแม่สุกันธา เจ้า ไหว้สาเจ้า ลูก เจ้า อี่แม่ คืนก็ไหว้จะเปิ้นกะ สุดปิด ให้เขา ฮะ ตี้สัว มันมีคิ้วมันยาวปะ เอากะ มีเรื่องยาวนะ เอาวิทยุดับไปเหียกะ เออ อาจ๋ารย์เสน่ห์ดีขึ้นหรือยัง อี่แม่กลับมาหรือยัง กลับมาแล้ว โอ้ เดี๋ยวจะไปแวะหาเปิ้นอยู่นี่ โทรหาได้เหรอ ก่อนจะเข้าลำปางก็จะแวะหาเปิ้น จะเอาปฏิทินไปส่งหื้อเปิ้นอยู่เนาะ มาก่อปี้น้อง ปี้น้องอัน ปี้น้องเมืองลี้นี่จะมาวัดม่อนฤๅษีก่อนน่ะ มันบ่มีหอยควายตัง อันนี้มันก่อตังลี้ตัง ไม่น้ำด้านควายหนึ่ง ล่ะ บ้านเฮาบ่ค่อยมีหอยควายอาจ๋ารย์นี่ บ้านมันลูกนะ เจ้าแม่ มีก่อคนอันหนุ่มๆ ไปนักเนาะ เจ้า เอา โทร ควายหลายสีแล้ว มันสีอะไร โอ้ เจ้า เจ้า อ้าว เดี๋ยวถ้าได้ปฏิทินจะไปแอ่วหาเน่อแม่เน่อ เอาไปส่งหื้อ ไปแบ่งไปปั๋นหมู่เฮาได้นี่พ่อง เจ้า เจ้า สาธุแม่ แม่ก็อันโทรมาเนาะ เอาโทรก่อนเนาะ ก่อนอันก็ออกรายการบอกวันพูกจะไปลี้เน่อ ถ้าจิมเอกอะเนาะ อันใดก่อน เออ บ่ใจ้ ถ้าออกรายการจะบอกหื้อ อ่ะ สาธุก่อนอี่แม่ เดี๋ยวงงกั๋นนี่มา เจริญปอนแม่จันทร์ศรีสุขา บ้านแจ่งหัวลิน ยาหม่องแล้วกะ ได้แล้วนี่ ก่ำลังทายาหม่อง ฮู้ได้สาบกะ ฮะ สาบแล้ว ฮะ แต่กะก่ำลังทายาหม่องอยู่ อี่แม่โทรถามเรื่องยาหม่อง ได้แล้วก็ดีแล้วเน่อ ได้ ปันหอมปันอะไร ก็อยู่ดีมีสุข จะหลับแล้วกะเนี่ย หลับแล้วกะนี่แหละ จะหลับ จะหลับ จะหลับก็หลู่โทรอยู่อะ เออ สาธุ บุญฮักษา สาธุ สาธุ เออ สีมสำบายนี่ เจริญปอนแม่บัวผัด กุหลัน ต้นซ่านฝาง ภาษาท่านมหา เจ้าโยมแม่ ฝากกุหลันเน่อ ฝากมาแล้วหา ได้ประกาศตะกี้แล้วเหรอ กับแม่จงดีนะ บ่ได้ฟัง โอ้ โอ้ หลายลูก เอ้า เข้าห้องน้ำ โอ้ นั่น ตอน แม่จงดี 2,200 อีโล โยมแม่บัวพัด 200 อีโล เอ้า แล้วก็ฝากไว้ฮองกันนั้นก็ไว้ว่าครูสุเมธแถม 200 โอ้ เจ้า ใจ้ รวมกั๋นทั้งหมดอันมีอยู่ 3,000 อีแม่ สายตังปุ้นนะ เดี๋ยวโยมแม่เปิ้นจะมาอยู่ก้า ได้ข่าวว่าอีแม่จะมาร่วมบุญอยู่เนี่ย แม่จงดีอะ บ่ได้ไปเตื้อ เจ้า ต๋อนนี้บ่ว่างเตื้อ ฝากต๋อนตี้พระครูตี้วัดถึง 200 กันนะ ก็ไปเด้อ เจ้า เรียบร้อยแล้วเน่อ ได้เรียบร้อยกั๋นหมดแล้ว บอกกับแม่จงดีเอาใบปฏิทินหื้อแม่ใบเน่อ เจ้าแม่ เจ้า ถ้าดีจะขึ้นไปเอาตี้วัดพระบาทหลวงเอา เจ้า ได้ก่ะ เจ้า เจ้า เดี๋ยวจะไปส่ง ถ้าหลวงปู่บ่ไป เฮาจะไปคนเดียว ปังปอยวะ เจ้า ว่าจะ จะตัดหน้าหลวงปู่ เจ้า สาธุแม่ จ้า สู้ๆ เดี๋ยว สู้อย่างเดียวเนาะแม่เนาะ เจ้า สาธุ บุญฮักษาโยมแม่บัวพัดกุลาน แม่บัวลอยชัยสวรรค์ ปี้น้องสบเก๊าะ แม่สวย ไหว้สาเจ้า แม่ฟังทุกวัน แม่โทรบ่ตัน โอ้ โทรบ่ตัน บ่ตันเปิ้น เจ้า ตี้แม่จะทำบุญตวยอาจ๋ารย์ 200 เน่อ ได้เนาะ อาหารเนาะ เจ้า อาหารตวยกั๋นนี่เนาะ อาจ๋ารย์ฮอมไปแล้ว แม่จะฮอมตวยอาจ๋ารย์หั้นเนาะเน่อ เออ น่ากะ ปันกั๋นคนน้อยนะ เจ้า ถ้าอาจ๋ารย์บ่บอก แม่บ่ได้บุญแล้วว่ะ น่ากะ น่ากะ เอาบุญตวยกั๋นเนาะ แม่ได้ แม่ได้เงินคนเฒ่า เงินพิการ แม่ก็แบ่งทำกู้เดือน กู้เดือน ทีละนิดละหน้อยปอเนาะแม่เนาะ บ่ต้องนักหนาหยัง เจ้า อ่ะ เจ้า บุญฮัก แม่ดีใจ๋ตี้อาจ๋ารย์มาเถิงบ้านเถิงจอง แม่ดีใจ๋ขนาด โอ้ เป๋นบุญตี้สุด จะไปหาแหมอยู่ ไปหาแหมอยู่ ติดใจ๋ ติดใจ๋จ๋วง เจ้า สาธุเน่อแม่เน่อ เจ้า เจ้า สาธุเจ้า เจริญปอน โอ้ โยมแม่สายทองหลุดไปสามสี่สาย อดทนตะ อ้าว ขอสาธุ ขอใส่ฮอมบุญนะจ๊ะ โอ้ เจ้า อีแม่ ถ้ามา ถ้าเวนฮอม 100 บาทเจ้า เนี่ย สายทอง ฮอมอาหารแล้วแม่ล่ะ แล้วก็อันนี้ถ้ามาจะได้เข้ามาก่อเจ้า แล้วก็จะได้ใบปฏิทิน จะเอา 10 หนึ่งเจ้า เออ ได้ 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 เข้าใก้แม่ เพราะว่าหั้นมันไปบ่ไก๋ ขับรถไปกำเดียว เจ้า เจ้า ถ้ามาอย่างใดก็เอิ้นมาก่อนเน่อ เจ้า โยมแม่ เอิ้นกา เอิ้นกา จะได้เตรียมอยู่เจ้า เจ้า ฮู้ตี้แล้วไปหมั่นพ่องอะ รำคาญพ่องอะ เออ บ่รำคาญเน่อ สงบ ปลื้มใจ๋ กึ๊ดแล้วปลื้ม ปลื้มใจ๋ ปลื้มใจ๋ ปลื้มใจ๋เลย เออ สาธุ สาธุ ปลื้มใจ๋ ประทับใจ๋ป้ออีแม่นั่นนะ โอ้ เจ้า ก็เลยใค่หันเนี่ย มาโวยไปโวยแล้วไปเนาะ เจ้า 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 เออ เจ้า เจ้า อนุโมทนาเน่อ สาธุ สาธุเจ้า ก็ไหว้สาเจ้า เจ้าแม่ เจริญปอนแม่นาง โยมแม่ โยมแม่ เจ้า เจ้า อีแม่ เบาวิทยุก่อน เบาวิทยุก่อน เสียงดัง เจ้า ฟังอยู่เน่อ เจ้า โยมแม่เจ้า ฟังอยู่แต๊ หลับก้า เจ้า หลับก้า กว่าจะโทรมา กว่าจะโทรมา เปิ้นกว่าจะเลิกอะ บ่หลับ ป่วยมันโทรอย่างก่อนนี่กะ บ่ได้ยินเสียง มันจะมาเยี่ยมเป้าอีก ของบ่โทรกะ บ่ได้เสียง ยินเสียงมันว่ามาอีกก็จะโทรกะ หลวงปู่ว่าเดี๋ยวนี้ปฏิทินก่อนวันเสาร์มันได้เตี้ย ก่อนวันเสาร์นี่ได้เตี้ย ก่อนวันเสาร์มันได้ แสดงว่าหลวงปู่จะเอาไปส่งหื้อปุ้นอะ วันตี้ 17 หลังวันตี้ 17 เน่อ ศรัทธาเน่อ วันตี้ 17 หลวงปู่จะเอาไปหื้อตี้อัน หม่อนฤๅษีปุ้น อาตมาจะรอฮับ แล้วอันก็เข้ามาก้าเวียงเป้า อู้ เวียงกะเป้าไปบ่ได้ก็ได้ ผะเลิดก็เถิงแล้ว แล้วจะมาก่อนนั่น ไปกะ ผะเลิดก็เถิง เวียงป่าเป้าไปบ่ได้ก็ได้ เดี๋ยวเขาตึงหื้อไป แล้วจะมาพูกะ ไปอย่างเตื้อ หลวงปู่ว่าบ่ได้เตี้ยแฮะ เออ ได้เตี้ยก็มาเตี้ย ไปก็ฟ้าวบ่ได้กะ เออ เสี่ยงกะ น้ำมันบ่ได้กะ ตอนนั้นกะ ถามอะ จึงโทรอะ มันจะหย่อนว่าเข้าไปเวียงเป้าอีก จึงโทรแล้วกี้นะ ได้ยินเสียงว่าเข้าเวียงเป้าอีก เออ เลย เข้าเวียงป่าเป้าโทรเลย เออ โทรเลย บ่เข้าก็บ่โทร โทร จักหัวอยู่นั่นเนาะ โทรก็ฮับ อ้าว บ๊ายบาย เออ เจ้า แม่หอม เออ โอ้ หอมเหีย โอ้ บ่ตันละ กดปิดละ หอมก็โอนมาเต๊อะ เอาเก็บไว้หั้นก็ได้ อี่แม่จะหอมกับอาหารล่ะ แม่อุ๊ยอิน แม่สาบสะเมิง ไปเลย ไปเลย ไปตี้แม่อุ๊ยเนี่ย เดี๋ยวโอนสตางค์หื้อนะ เจ้าแม่ เจ้า อี้นะ เจ้า แม่สุแก้ว อี่แม่ว่าอย่างใดแหมจ๊ะ ต้านบ่ลืมแม่เน่อ ลืมอย่างใดวะ ฮะ ลืมเรื่องหยัง ลืมปฏิทินน่ะ ไปยากหยัง มีเบอร์โทรกั๋นแล้ว เฮาลืม อี่แม่ก็โทรทวงก่ะ หึ ยังบ่ทวงหนี้นี่ก่ะเนาะ ฮะ เจ้า เออ เจ้า สาธุ โยมแม่ บุญฮักษาแม่นะ เจ้า แต่เจ้าวันแม่ก็โอนตังค์หื้อต้านละเนาะ เจ้า ได้ เจ้า เรียบร้อยแล้ว เจ้า ได้เป๋นก้า เจ้า อาหารอาเหารเรียบร้อยแล้ว เจริญปอน แม่อำพร แต่เจ้าก็โทรไปหา อี่แม่บ่ฮับสายเน่อ อ๋อ แม่อันโทรอันหาต้านว่า แม่จะขอฮอมต้าน 300 เน่อ ก้าอาหารเนาะ ก้าอาหาร เจ้า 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 ได้ก่ะอี่แม่ เจ้า ดีละ เจ้า คนละน้อย แล้วเดี๋ยว ละน้อย เจ้า เดี๋ยวแม่จะโอนหื้อเน่อ เจ้า โยมแม่ เจ้า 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 โอ้ แม่ได้ยินเสียงแจ๋ว แจ๋ว แจ๋ว นะ ฟังแล้วก็ แจ๋ว แจ๋ว เสียง เจ้า ป้อมได้กิ๋นน้ำนะ ลูกบ่าวอี่แม่ นะ กั้นน้ำก่ะ ฮะ ป้อมได้กิ๋นน้ำ กั้น ปาก กั้นน้ำเลย ปากได้ เจ้า ป้อมได้กิ๋นน้ำเดียว โอ้ ยังบ่เก่ง พอเถิงเงินวัดบรรพตปู้นแล้ว ดีว่าอันคนขับรถเขาอยู่ตวยหั้นนะ ว่าปะ เจ้า ได้เรื่องละ ต้องเอาเครื่องไปทำไปนี่ละ ไปตี๋รถกลับเอกอะ เจ้า ก็มา เดี๋ยวแม่จะหาเวลาเนาะ แม่จะหาเวลาไปวัดอันม่อนฤๅษีนะ มาหลังวันตี้ 17 นะแม่นะ เพราะว่าอันเนี่ยก็ อันถ้ามาหลังตี้ 17 จะได้ปฏิทินไปตวยอี่แม่ เออ แม่ก็ใค่ได้อยู่ ว่าเขา 17 วันเสาร์ เออ 17 วันเสาร์ แม่นก่อ เจ้า แม่นวันเสาร์กับวันเสาร์ เดี๋ยวขอก่อน เพราะว่าแม่ วันตี้ 17 วันอาทิตย์ โอ้ วันอาทิตย์นี่ เจ้า ถ้าอี่แม่วันมาตี้ 17 นี่ตันได้อยู่ หลวงปู่ถ้าจะไปเถิงเจ้าอยู่ เจ้า เจ้า อี่แม่ เจ้า เจ้า กราบไหว้สา บุญฮักษา แม่อยู่ดีมีสุขเน่อเจ้าเน่อ เจ้า เจ้า สาธุ สาธุ โยมแม่ สาธุ อำพร บุญหมื่น บุญหมื่นบุญแสนนะ โอ้ ศรัทธาญาติโยมเอาไปเอามาฮับสายเสียแล้วเนาะ ก็ใผอยากจะร่วมบุญนะ ตี้ช่วงนี้ก็ขออนุญาตนะ ศรัทธาอู้เถิงงานของครูบาอาจ๋ารย์ เพราะเป๋นงานสำคัญเนาะ ปี๋นึ่งก็มีครั้งนึ่ง แล้วก็เป๋นงานใหญ่ ซึ่งมีค่าใจ๊จ่ายสูง อี่ป้ออี่แม่ตังหลาย อาหารมื้อนึ่งวันนึ่งนะ วันนึ่งนี่มันมีอาหารหลายอย่างเนาะ อาหารเจ๊า อาหารเพล แล้วก็น้ำปานะอะไรต่างๆ มากมายนะ เฉพาะ 1 วันเนี่ย ก้าอาหารนี่ประมาณ 40,000 ตี้ใจ๊กำว่าประมาณ เพราะบางครั้งก็เกิน บางครั้งก็บ่เถิงนะ 40,000 40,000 ป๋าย ฉะนั้นใผจะเป๋นเจ้าภาพอาหารตี้ป้อเลี้ยงเอียงคำก็ดี โอ้ เต๋มใจ๋แต๊ อยากจะอันร่วมสนับสนุนเป๋นก้าอาหารหื้อกับครูบาอาจ๋ารย์ตี้เปิ้นเข้ามา มาเข้าปริวาสกรรม ตี้วัดม่อนฤๅษี อู้กับลูกกับหลานเข้าใจ๋มากปากดี อยากจะทำบุญใหญ่หื้อกับครอบครัว ก็สามารถแจ้งความประสงค์ไปตี้กับต้านพระอาจ๋ารย์พระครูสุเมธธรรมเสวี ไปตี้วัดม่อนฤๅษีหั้นเลยศรัทธา ไปปบกับต้านอาจ๋ารย์ใหญ่ต้านพระครูสุเมธเลย หรือว่า โอ้ อี่แม่อันอยากจะฝากฮอมสักเล็กสักน้อย ต้านอาจ๋ารย์ มีเลขตี้บัญชีก่ออี้นะ ก็มีเนาะ เลขตี้บัญชีของตี้ใจ๊ในโครงก๋านนี้เป๋นจื้อบัญชีของต้านอาจ๋ารย์ใหญ่พระครูสุเมธ ซึ่งเดิมเปิ้นจื้อพระนิวัตรสุเมธโส ใจ๊บัญชีนี้มาตลอดในก๋านเข้าปริวาสกรรม เพื่อสะดวกในก๋านใจ๊จ่าย ศรัทธาเบิกหื้อแม่บ้านแม่ครัวไปใจ๊จ่ายจับจ่ายซื้อกับข้าวกับป๋าได้เร็วพลัน แล้วก็มันบ่ได้มีตังค์สะสมไว้นักอะ ศรัทธา ใจ๊ไปในแต่ละวันแต่ละวัน ก็ใจ๊ปัจจัยจากบัญชีนี้เนาะ พระนิวัตรสุเมธโส ธนาคารกรุงไทย เลขตี้บัญชี 5261134285 5261134285 5261134285 ธนาคารกรุงไทย ศรัทธาสามารถโอนปัจจัยไปสนับสนุน เป๋นก้าอาหาร เป๋นก้าใจ๊จ่าย ก้าน้ำ ก้าไฟ ก้าดูแล ทุกสิ่งทุกอย่างจิปาถะอยู่ในหั้นหมดศรัทธา แล้วก็อาตมาได้กึ๊ดว่า ทุกปี๋ เวลาครูบาอาจ๋ารย์เดินทางกลับ บางปี๋นี่บ่มีปัจจัยถวายเปิ้นด้วยซ้ำไป เนื่องจากว่าก้าอาหารมันมีก้าใจ๊จ่ายสูงอะศรัทธา บางปี๋ก็คนตี้ไปเป๋นเจ้าภาพน้อย บ่มีใผไปเป๋นเจ้าภาพ ก็จ๋ำเป๋นจะต้องมีก้าใจ๊จ่ายเพิ่ม เลยทำหื้อเงินส่วนตี้จะได้ถวายครูบาอาจ๋ารย์เป๋นก้ารถก้าส่งตางตี้เปิ้นกลับสู่วัดสู่วาของเปิ้น บ่มี หรือว่ามีก็มีน้อยเองกั๋นเนาะ ปี๋นี้ก็เลยกึ๊ดในใจ๋นี่ ถ้าศรัทธาญาติโยมตังหลายหันตวย หันตวยว่า โอ้ อยากสนับสนุนเป๋นก้าพาหนะเปิ้นเดินทางตวย เฮาเวลาเดินต๋าเดินตางไปตี้ไหน มีก้าใจ๊จ่ายสะปะสะเปะ ครูบาอาจ๋ารย์เปิ้นเดินทางขึ้นรถลงเรือขึ้นเหนือล่องใต้ เปิ้นก็จ๋ำเป๋นต้องมีก้าใจ๊จ่าย ถ้าเฮาได้จ้วยก้าใจ๊จ่ายเป๋นพาหนะ เวลาเฮาตกทุกข์ได้ยากเดินต๋าเดินตางไปไหน จะได้มีคนจ้วยเหลือ พาหนะเป๋นสิ่งสำคัญนะศรัทธา ก๋านเดินตางเนี่ย โอ้ เฮาทำหื้อครูบาอาจ๋ารย์เปิ้นกลับวัดกลับวาเปิ้นโดยความสะดวกเนี่ย ก็เป๋นความสะดวกคืนกลับมาหาเฮาเป๋นบุญกุศลอย่างนึ่ง หื้ออาหารก็หื้อก๋ำลังเปิ้น หื้อปัจจัยเป๋นก้าพาหนะก็เทียบเท่ากับหื้อความสะดวกสบายกับครูบาอาจ๋ารย์ ฉะนั้นใผอยากจะร่วมบุญกับอาตมาภาพในโครงก๋านนี้เนาะ ก็ระบุมาเลย เขียนหน้าซองมาว่า อี่แม่ใค่ฮอม อันเป๋นฮอม โยมแม่รัตดาเมืองลี้ โยมแม่ เดี๋ยวอาตมาจะโทรเข้าไปเนาะ โยมแม่รัตดาลี้ โยมแม่รัตดา โยมแม่รัตดาเปิ้นมีอันบัญชี อันมีโทรศัพท์อยู่อันเดียว อันคือเลขตี้เปิ้นโทรมานะศรัทธา แต่เป๋นอันตี้อาตมาอันใจ๊ไลฟ์สดอยู่เนาะ แม่รัตดา รัตดาลี้ มี รัตดาอากาเรือน รัตดา โยมแม่รัตดาอากาเรือน ร้านครัวมะพร้าวนะศรัทธา ร้านครัวมะพร้าวอยู่ตี้เมืองลี้ละปูน นมัสการเจ้า จะโอนค่าอาหาร 100 เจริญปอนโยมแม่รัตดา ฮับแล้วโยมแม่ ขวดเขต ขวดเขต เจ้า เจ้า ไหว้สาเจ้า เจ้าแม่ เจ้า เจ้า ไหว้สาเจ้า เจ้า โยมแม่ ได้ยินแล้ว อ๋อ กึ๊ดเติงหาแม่เน่อ หรือว่าปลื้มอกปลื้มใจ๋วะ โอ้ ตุ๊ก็ปลื้มใจ๋โล ได้ไปหันอี่แม่ ได้หันครอบครัว หันคนงาน หันหลาน ตุ๊ดีใจ๋ละ ปลื้มอกปลื้มใจ๋ตี้ได้กิ๋น ได้ถวายอาหาร เจ้า เออ วันหลังถ้ามันจะมาเมื่อใดก็บอกล่วงหน้ามาเน่อ เจ้า บอกกานี่จะไปอยู่ จะเอาปฏิทินไปส่งหื้อปี้น้องตางเมืองลี้อยู่ เจ้า ติดหนี้ ติดหนี้ตี้เมืองตืนน่ะ ตี้แม่ตืนน่ะ อ๋อ เออ แม่ตืนจะเดินมาบ้านโฮ่งแหม 2 วันเองแม่ เออ สาธุ สาธุนะ ขอบคุณโยมแม่เน่อ เจ้า โยมแม่รัตดา ร้านครัวมะพร้าวเมืองลี้ลำปูน เออ ต้องโทรบอกเขาเถอะ เขาปิดร้านไปเส้นต้นจีนนะ เออ จะโทรบอกแม่ก่อน ถ้าจะไปวันใดอะ ออกอากาศก็จะบอกหื้อ หน้าตางสถานีตวย เจ้า เจ้า โอ้ นอนเหียเน่อ เดิ็กแล้วเน่อ สาธุ สาธุ โอ้ อันฟังเสียงอี่แม่หันรอยยิ้มอยู่เน่อ ยิ้มก็เป๋นคนตี้อารมณ์ดี เปิ้นยิ้มงาม โยมแม่รัตดานี่ เปิ้นเป๋นสาวนี่จะงามปานใดศรัทธา อายุ 80 ป๋ายแล้วนะ อายุ 70 ป๋ายก็ 80 ป๋ายก็แม่ ถ้ามัน 74 ก็ 84 เนี่ยเนาะ แต่เปิ้นยัง หน้าต๋าเปิ้นยังสดใสอยู่ สดใสวัยเยียะอีกอะ โอ้ โยมน้องไลจากบ้านลุกเนาะ เมินนานโทรมาเตี้ยนี่ จากบ้านลุกแจ้ห่ม ฟังจากวัดฝายหินปู้นนะศรัทธา ขึ้นสถานีวัดฝายหิน อาจ๋ารย์ชัดเจนดี อีว่า น้องไล น้องไลว่าอย่างใด ไป อันนี้หอมหื้อน้องหน่อยเจ้า เออ น้องหอมก้าอาหารละ เจ้า ในเลขบัญชีเนี่ยนะตุ๊ปี้ อ๋อ ของตุ๊ปี้นะกะ 5363 นะกะ ละจดไว้แล้วมันจะกะ เดี๋ยวจดแล้วไปตั้งแต่ยัง โอ้ เขียนติดฝาตั๋วใหญ่ๆ นี่เนี่ยก็ตุ๊ปี้ 536303095 5363 095 095 491 491 อันนี้เอาไปแตนโม่งมัน เจ้า เจ้า ปี้โอนไปแล้ว แล้ว เออ ธนาคาร ธนาคารกรุงไทย จื้อตุ๊ปี้เน่อ เจ้า พระสมชาตินะ ธนาคารกรุงไทย เจ้า เจ้าละ เจ้า ตุ๊ปี้ เจ้า แล้วก็ปฏิทินเราไปฝากบ้านยายจันทร์ก็ เออ ได้ก่ะ เดี๋ยวฝากก่ะ ยายจันทร์เปิ้นตึงเอาอยู่แล้ว ตุ๊ปี้ต้องเตรียมหื้อเปิ้นอยู่แล้ว เจ้า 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 ไปน้องไป โอ้ ยายจันทร์กะ หมู่แม่ต๋า บ้านแม่ต๋าในกะ หมู่เนี่ย แม่จันทร์ฟองนี่เปิ้นตึงเอา เจ้า ตั้งแต่วันหนึ่งจันทร์นั่นแหละ นั่นน่ะ ต้องเตรียมไว้หื้อหมู่นี่ เจ้า เจ้า ไหว้สาเจ้า เจ้าละ บุญฮักษาเน่อ น้องสาวอยู่บ้านลุกแจ้ห่มปุ้น ศรัทธา ฟังจากวัดฝายหินปุ้นว่า โอ้ เปิ้น เปิ้นไปไก๋เนาะ เอ้า ศรัทธาญาติโยม ต๋อนนี้ โอ้ 21 นาฬิกา 57 นาทีแล้ว หมดยกสุดท้ายแล้ว จะได้พัก ความสุขสวัสดีบังเกิดมีแก่ศรัทธานาบุญตังหลาย อาตมาจะบ่ทวนสายแล้วเน่อ เวลาบ่มีแล้วเนาะ ก็ขอหื้อศรัทธาญาติโยมตี้ติดต๋ามฮับฟัง แล้วก็สนับสนุนก๋านธรรมยาตราเพื่อก๋านศึกษา เพื่อจ้วยเหลืองานครูบาอาจ๋ารย์ตี้วัดปากทางเจริญ และจ้วยเรื่องอาหารของวัดม่อนฤๅษี ทุกท่านทุกคนตี้ติดต๋ามหื้อก๋ำลังใจ๋จ้วยเหลือมา หื้อท่านตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง